بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسولنا محمد وعلى آله وصحبه أجمعين. ރާއްޖެ އިސްލާމްވީ ދުވަހުގެ މުނާސަބަތުގަ އަޅުގަނޑުމެން މި ގެނެސްދޭ ޕްރޮގްރާމް ކުރިއަށް ގެންދިއުމުގެ ކުރިން، ރާއްޖެ އިސްލާމްވީ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ދިވެހިރާއްޖޭގެ ލޮބުވެތި އެންމެހާ ރައްޔިތުންނަށް އެސްއެސްޓީވީގެ ފަރާތުން އަޅުގަނޑު ރައްދުކުރަމު. އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމަކީ ދިވެހިރާއްޖެ އިސްލާމްވީ ދުވަހުގެ މުނާސަބަތުގަ މި އެސްއެސްޓީވީ ފަރާތުން ގެނެސްދޭ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމުގަ އިސްލާމްވީ ދުވަހާ، އިސްލާމްވީ ތާރީޚާ، ދިވެހިރާއްޖެ އިސްލާމްވީ ގޮތާ، ދިވެހިރާއްޖެ އިސްލާމްވުމަށް ފަހު، ދިވެހިރާއްޖޭގެ ދީން މިއަދާ ހަމައަށް އަޅުގަނޑުމެންނާ އެކީގަ އައިސް، އަޅުގަނޑުމެން ރާއްޖޭގަ އެތައް ބައިވަރު ޤައުމުތަކެއްގެ ދިވެހިން، ބޭރު މީހުން އުޅެމުން އަންނަ އިރު، އަޅުގަނޑުމެން ދީނަށް ހުރި ގޮންޖެހުންތަކާ، އަޅުގަނޑުމެން ދީން ހިމާޔަތްކުރުމަށްޓަކާ، ޒުވާނުން ދީން މަތީގަ، ދީނުގެ ޢަޤީދާގެ މަތީގަ، ދީނަށް ލޯބިކުރާ ދީނީ ތަރުބިޔަތު މަތީގަ ބޮޑުކުރުމަށްޓަކާ، މަސައްކަތް ކުރުމާ ބެހޭ ގޮތުން، މަސައްކަތް ކުރަންޖެހޭ ކަންތައްތަކާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން މި ޕްރޮގްރާމުގަ، ޕްރޮގްރާމް ބައްލަވާ ބޭފުޅުންނަށް މަޢުލޫމާތު ގެނެސްދޭނީ. އެގޮތުން ދިވެހިރާއްޖެ އިސްލާމްވީ ދުވަހުގެ މުނާސަބަތުގަ އަޅުގަނޑުމެން މި ގެނެސްދޭ ޕްރޮގްރާމުގަ މި ދެންނެވި ކަންކަން ތިބޭފުޅުންނަށް އޮޅުން ފިލުވާދިނުމަށްޓަކާ އަޅުގަނޑާއެކީގަ ޕްރޮގްރާމުގަ ބައިވެރިވެވަޑައިގެންދެއްވަނީ ކުރީގެ އިސްލާމިކް މިނިސްޓްރީގެ މިނިސްޓަރ ޑޮކްޓަރ އަޙްމަދު ޒިޔާދް ޢަބްދުލް ބާޤިރު. އިނގޭތޯ؟ މުއައްމަރު. އާދެ، އުސްތާޛް ކިހިނެއްތޯ؟ ދުވަހުގެ ތަހުނިޔާ އިނގޭތޯ؟ އާދެ، އަޅުގަނޑު ފަރާތުން އުސްތާޛަށް ހަމަ މި ރާއްޖެ އިސްލާމްވީ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ރައްދު ކުރަން އިނގޭތޯ؟ ވަރަށް އުފާވެއްޖެ އުސްތާޛާއެކީގަ އަޅުގަނޑަށް މިކަހަލަ ޕްރޮގްރާމެއްގަ ބައިވެރިވުމުގެ ފުރުޞަތު ﷲ މިންވަރު ކުރެއްވީތީ. އަލްޙަމްދުލިއްލާހް. އެކަމަށްޓަކާ ﷲ އަށް އަޅުގަނޑު ވަރަށް ހަމަ ޙަމްދު ކުރަން އުސްތާޛް މި ވަގުތު ހޯއްދަވައިގެން ވަރަށް ބުރަކޮށް އުޅުއްވަމުން ވެސް އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމަށް ވަގުތުކޮޅެއް ހޯއްދަވައިގެން ވަޑައިގެންދެއްވި ކަމަށްޓަކާ އަޅުގަނޑުމެން މި އެސްއެސްޓީވީ ފަރާތުން އުސްތާޛް ވަރަށް އިޚްލާޞްތެރިކަމާ ޝުކުރު ދަންނަވަން އިނގޭތޯ. ޝުކުރިއްޔާ. އަދި ހަމައެކީގަ ދުވަހުގެ ތަހުނިޔާވެސް ހަމަ އަނެއްކާވެސް ތަކުރާރު ކޮށްލަން އިނގޭތޯ. އަޅުގަނޑުމެން މި ޕްރޮގްރާމަކީ މި ދެންނެވި ގޮތަށް ދިވެހިރާއްޖެ އިސްލާމްވީ ދުވަހުގެ މުނާސަބަތުގަ ގެނެސްދޭ ޕްރޮގްރާމަކަށް ވާތީވެ. އަޅުގަނޑުމެން ރާއްޖޭގެ ތާރީޚަށް ބަލާފިއްޔާ، ފޮތްތަކުގަ ލިޔެފައި ހުރި ވާހަކަތަކުގެ އަލީގަ ދަންނަވާލަން ޖެހެނީ، އަޅުގަނޑުމެން ދިވެހިރާއްޖެ އިސްލާމްވެފަ ވަނީވެސް ހަމަ ކޮންމެސް ދުވަސްވަރެއްގަ އިސްލާމްވެގެން އައިއިރުގަ ބޭރު މީހުންގެ އެހީތެރިކަމާއެކީގައި، ދިވެހިރާއްޖެ ބޭރު މީހުން ޒިޔާރަތް ކުރުމުގެ ނަތީޖާއެއް ގޮތުން ވެސް ދެންނެވިދާނެ. އެގޮތުން އަބުލް ބަރަކާތު ޔޫސުފް ބަރުބަރީ މަޣުރިބު ކަރައިގެ ބޭކަލަކު ރާއްޖެ ވަޑައިގެންނެވި ވާހަކަ ތާރީޚީ ފޮތްތަކުން އެނގޭ. އިނގޭތޯ؟ އެހެންވީ އިރު އަޅުގަނޑުމެން ރާއްޖެ އިސްލާމްވެގެން މިއަދާ ހަމައަށް އައިސް އަޅުގަނޑުމެން ރާއްޖޭގަ އޭރަށް ވުރެ، ރާއްޖެ އިސްލާމްވި ދުވަސްވަރަށް ވުރެ ގިނަ އަދަދެއްގެ ބޭރު މީހުން މިއަދު ދިވެހިރާއްޖޭގަ އެބަ އުޅޭ. ތަފާތު ދީންތަކުގެ މީހުން އަޅުގަނޑުމެންނާއެކީގަ އެބަ އުޅޭ. ވަޒީފާ އަދާކުރުމަށް އުޅޭ މީހުންނާ، ދިވެހިރާއްޖޭގަ މި އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގަ މަސައްކަތް ކުރުމަށްޓަކާ އައިސް އުޅޭ މީހުންނާ، ދިގު މުއްދަތެއްގަ ދިވެހިރާއްޖޭގަ ތިބެލާ ޗުއްޓީއަކަށް ދާ މީހުންނާ، އަދި އެމީހުންގެ ގެދޮރު ގަނެގެން މިތަނުގެ އަހުލުވެރިން ކަމުގަ ނުވިޔަސް، ޣައިރު ދީންތަކުގެ މާނަ އިސްލާމް ދީން ނޫން މީހުން ދިވެހިރާއްޖޭގަ އެބަ އުޅޭ. މިހެން އުޅެމުން އަންނަ އިރުގަ މިކަންކަން މިގޮތަށް ކުރިމަތިވާއިރުގަ ދިވެހިރާއްޖޭގަ މި އިސްލާމް ދީނަށް އެއްވެސް ވަރެއްގެ ގޮންޖެހުމެއް އޮތްކަމަށް ގަބޫލު ކުރައްވަންތޯ؟ بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وأصحابه ومن والاه، بعد. ދެން ފުރަތަމަ ހަމަ މި ދުވަހުގެ ތަހުނިޔާއާ މުބާރަކްބާދީ ދިވެހި އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް އަރިސްކުރަން. ދެން މި އަސްލުގަ ތި ފާހަގަކުރެއްވި ނުކުތާގަ ދިވެހިންނަށް ހުރި ގޮންޖެހުންތަކުގެ ވާހަކަ. މާނައަކީ އަޅުގަނޑުމެން މުސްލިމުން ދިވެހި ގައުމުގަ މި އުޅޭ އަޅުގަނޑުމެން މުސްލިމެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެންނަށް މިއަދު މި ދިމާވާ ގޮންޖެހުންތަކަކީ ކޮބާތޯ މި ޣައިރު މުޖްތަމަޢުގަ ދިރިއުޅޭ އެހެނިހެން މުސްލިމުންގެ ތެރެއިން ކޮންމެހެން އެމީހުންގެ އާދަކާދައާ އެމީހުންގެ ދީނާ ބެހޭ ގޮތުން ކޮންމެހެން ވާހަކައެއް ދައްކަވާކަށް ނެތިން. ދެން މީގަ ހުންނާނެ ތަފާތު އުނދަގޫތަކެއް. އެކަމަކު ހަގީގަތުގަ މީގަ ފާހަގަކޮށްލަން ޖެހޭ ނުކުތާއަކީ މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަވާ ވަރަށް ބޮޑު ނިޢުމަތެއް. އިނގޭތޯ؟ އެއީ އަޅުގަނޑުމެން މި ޖާހިލިއްޔަތު ކަމުގެ ތެރޭގަ ތިއްބަ ﷲ އަޅުގަނޑުމެންނަށް މި ނިޢުމަތް ދެއްވީ. މި އަޅުގަނޑު ހަމަ ހަނދާން އަންނަން އަންނަނީ، اليوم أكملت لكم دينكم وأتممت عليكم نعمتي ورضيت لكم الإسلام دينا. މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ މި ދީނަކީ އިސްލާމް ދީން ގޮތުގަ ލައްވާ، އަދި އެކަލާނގެ ނިޢުމަތަކީ، އެންމެ މާތް ނިޢުމަތަކީ މި އިސްލާމް ދީން ކަމުގަ މި އާޔަތުން އަޅުގަނޑުމެންނަށް އެނގެން މިދަނީ. އެހެންވީމަ، އެ ނިޢުމަތުގެ މަތީގަ، ﷲ ލެއްވި ނިޢުމަތުގެ މަތީގަ އަޅުގަނޑުމެން ދެމިތިބެމުން މިދަނީ. އެހެން މީ އަޅުގަނޑުމެން ﷲ އަށް ޝުކުރު ކުރަން ޖެހޭ ކަމެއް. ދާއިމަން އަބަދަށް އަޅުގަނޑުމެން ޝުކުރު ކުރަން ޖެހޭނެ. އެ ޝުކުރު އަޅުގަނޑުމެން ހާމަވެގެން މިދަނީ، އަޅުގަނޑުމެންގެ އިސްލާމީ ވަންތަކަން އަޅުގަނޑުމެންގެ ކިބައިން މި ﷲ ރުހިވޮޑިގަންނަވާ ގޮތަށް އެކަން އަޅުގަނޑުމެން ކިބައިން ފެންނަމުން ދާ ކަމުގަ ވާނަމަ. އިނގޭތޯ؟ ދެން މި ހަގީގަތަށް ބަލާއިރުގަ ދުނިޔޭގެ އެހެން ގައުމުތަކަށް އަޅުގަނޑުމެންނަށް ކުޑަކޮށް ބަލާލަމާ ހިނގާ. އާދެ. ބަލާލާއިރުގަ ހަގީގަތުގަ މިވަރު ގައުމެއް އަޅުގަނޑަކަށެއް މި ދުނިޔެމަތީގަ މި ފެންނަން ނެތޭ ބުނުމަކީ ވެސް ހަމަ ދޮގަކަށް ނުވެ ހިނގައިދާނެ. އިނގޭތޯ؟ ސަބަބަކީ އަޅުގަނޑުމެންނަކީ މި އެއް ދީނަކަށް އެހެން ދީނެއްގެ އަޅުކަން ކުރާ ތަނެއް މި ގައުމުގަ ހުރީކީ ނޫން. އަދި އިސްލާމް ދީނުގެ ތަފާތު ފިރުގާތަކަށް، ތަފާތު މަޒްހަބްތަކަށް، ތަފާތު ޖަމާއަތްތައް އޮންނައިރު، އެ ޖަމާއަތްތައް އަޅުކަން ކުރުމަށް ތަފާތު ގޮތްތަކެއް މި އިޚްތިޔާރު ކުރެވިގެން ދާއިރުގަ އެފަދަ ކަމެއް ވެސް މި ގައުމުގަ ހުރީކީ ނޫން. އެ މާނަޔަކީ، މި ﷲ ރަޙްމަތާއެކީގަ މި ސުންނަތް ޖަމާއަތުގެ ހިޔަލުގަ އަޅުގަނޑުމެން މި ގައުމުގަ މި ދިގު ތާރީޚުގަ އަޅުގަނޑުމެން ރާއްޖޭގަ މި އުޅެމުން މިއައީ. އެހެންވީމަ މި ދިގު ތާރީޚަށް ބަލާއިރު ތަފާތު ގޮންޖެހުންތަކެއް މާޒީގަ އެބަހުރި އަޅުގަނޑުމެން ކުރިމަތިވެފަ. އޭގެ ތާރީޚުން އަޅުގަނޑުމެން ފެންނަން މި އަންނަނީ އިސްތިޢުމާރީ ގޮތުން އަޅުގަނޑުމެންނަށް ކުރިމަތިވި ގޮންޖެހުންތައް. ޝައްކެއް ނެތް ގޮތުގަ އޭގަ އަންނާނެ އިޖްތިމާޢީ ގޮތުން. އޭގެ އިސްތިޢުމާރީ ބާރުތަކުގެ ބޭނުމަކީ ހަގީގަތުގަ ގައުމުގެ ސަގާފަތް، އާދަކާދަ، ބަސް، ދީން. މި ދެން އެ ގައުމު ހުރި މި ގުދުރަތީ މުއްސަނދިކަން. މި އާއްމުގޮތް އިސްތިޢުމާރީ ބާރުތަކުން އިސްތިޢުމާރު ކުރުމަށްޓަކާ ގައުމުތަކުން މި އަނެއް ކުދި ގައުމުތަކަށް ނުވަތަ އެއަށްވުރެން އެ އިސްތިޢުމާރު ބާރުގެ މި ބޭނުންކޮށްގެން އެހެން ގައުމަކަށް އެރުމުގަ އާއްމު ބޭނުމަކީ މި ނުވަތަ ސިޔާސީ މަންފާއެއް ހޯދުމަށްޓަކާ ކުރަމުންދާ ކަމެއް. އެހެންވީމަ އަނެއްކޮޅަށް ސިޔާސީ ވިސްނުމަކުން ބަލާއިރުގަ މިއަދު އަޅުގަނޑުމެންނަށް ފެންނަ މި ހަގީގަތަކީ މިއަދު އެކަންޏެއް ނޫން، ޒަމާން އެންމެ ގަދީމީ މާޒީގަ ވެސް ﷲ ލައްވާފައި ރަޙްމަތަކީ ގުދުރަތީ ގޮތުން، ޖޯގްރަފީ ގޮތުން އަޅުގަނޑުމެން މިއޮތް ސަރަހައްދު. ދިވެހި ގައުމު މިއޮތް ސަރަހައްދު. އެހެންވީމަ މީކީ މި ދިވެހިން މި ހަގީގަތަށް ބަލާއިރުގަ އަޅުގަނޑުމެންނާ ނުލާ، މާނައަކީ ދިވެހި ގައުމާ ނުލާ، މި ކަނޑު ދަތުރު ކުރުމަކީ ފަސޭހަ ކަމަކަށް ނުވެ ހިނގައިދާނެ. މާޒީގަ އޮތީ އެގޮތަށް. އޭގެ ނަތީޖާއެއް ކަންނޭނގެ ރާއްޖޭގަ މި ތަފާތު ނަސްލުތަކުގެ މީހުން ރާއްޖޭގަ އާބާދުވެފަ ހުރި ކަމަކީ ވެސް އެއީ ކަންނޭނގެ. އެހެންވީމަ ފުރަތަމަ ކަމަކަށް ބަލަމާ އިސްތިޢުމާރީ ބާރުތައް. އަޅުގަނޑުމެން ސުވާލަކީ ކޮންމެ މީހަކުވެސް ނަފްސާ ކޮށްލަންޖެހޭ ސުވާލަކީ، އެ މި އަނެއް މައްސަލަތަކުގެ ތެރެއިން އެކަން ހުއްޓުނީ ހެއްޔޭ މިއަދު އިސްތިޢުމާރީ ބާރުތައް؟ އަޅުގަނޑު ގަބޫލުކޮށްގެން ނުވާނެ އެކަން ހުއްޓުނީ ކަމަކަށެއް. ކޮންމެ ސިފައެއްގަ އެކަން އަންނާނެ. ދެން އޮތް ނުކުތާއަކީ، ދެން އޮތް މި އަނެއް ޗެލެންޖަކަށް އަޅުގަނޑުމެންނަށް ފެންނަން މިއޮންނަނީ ދުނިޔޭގެ ހުރިހާ މުސްލިމުން ވެސް މިއަދު އެކަމަކަށްޓަކާ ކުރަމުންދާ އުނދަގުލެއް އެއީ މި އިސްތިޢުމާރީ ބާރަށްވުރެން ނުރައްކާ އަދި އެއަށްވުރެން ފަސޭހަ ކަމާއެކީގަ އެވެސް އިސްތިޢުމާރެއް. އިނގޭތޯ؟ ފިކުރީ ހަނގުރާމަގެ ވާހަކަ ރަނގަޅު. ވިދާޅުވި. އާދެ، އެ ހިސާބަށް ދާން މިއުޅެނީ. ފިކުރީ ހަނގުރާމަ. މީގެ ނުރައްކަލަކީ ރޭވިގެން، ލިޔެވިގެން، އިސްލާމީ މުޖްތަމަޢުތައް ހަލާކޮށްލުމަށްޓަކާ ހުޅަނގުގެ ބާރާ ނުފޫޒު ބޭނުންކޮށްގެން އިސްލާމީ މުޖްތަމަޢުތަކުގެ ތެރޭގަ ހިނގާ ހަނގުރާމައެއް މި ހަނގުރާމައަކީ. މީކީ އަޅުގަނޑުމެން ލޯމައްޗަށް ފެންނަ ހަނގުރާމައެއް ނޫން. މީހުންތައް މަރެއް ނުވާނެ. އެކަމަކު މީގަ މަރުވާނީ އަގީދާ. މީގަ މަރުވާނީ އަޅުގަނޑުމެންގެ ވިސްނުން. މީގަ މަރުވާނީ އަޅުގަނޑުމެންގެ އިސްލާމީ ޝަޚްޞިއްޔަތު. މީގަ މަރުވާނީ އަޅުގަނޑުމެންގެ އިސްލާމީ ސަގާފަތާ، އިސްލާމީ އާދަކާދަ. މީގަ މަރުވެގެން ދާނީ އަޅުގަނޑުމެންގެ އާއިލީ ގުޅުން. މީ މިއަދު އިސްލާމީ މުޖްތަމަޢުތަކުން ފެންނަ ހަގީގަތަކީ. އެހެންވީމަ ކަނޑި ބަޑި ހަނގުރާމައެއްވުރެ ނުރައްކާ ބިރުވެރި ހަނގުރާމައެއް ފިކުރީ ހަނގުރާމައަކީ. އެހެންވީމަ މީ ވަކި ކުޑަ މި ޗެލެންޖެއް ނޫން އަޅުގަނޑުމެންނަށް ކުރިމަތިވަމުންދާ ގޮންޖެހުންތަކުގެ ހުރި މި ގޮންޖެހުންތަކަށް ބަލާއިރު. އެހެންވީމަ މިކަމުން ސަލާމަތްވާން އަޅުގަނޑުމެން ކިހިނެއްތޯ ހަދަންވީ؟ މީގަ މި އެ ބަލަމާ ހިނގާ އެއީ ނުރައްކާ، މި އަނެއް ފުރަތަމަ މިއީ އިސްތިޢުމާރީ ބާރު، ދެން މި ފިކުރީ ހަނގުރާމަ. ދެން އަޅުގަނޑުމެންނަށް ބަލަމާ ހިނގާ މި ދުނިޔޭގަ ވިޔަފާރީގެ ބާޒާރަށް ބަލާއިރު ތަފާތު ގޮތް ވައްތަރު ވައްތަރުގެ ވިޔަފާރި ކުރަމުން މީހުން އެބަދޭ. އިނގޭތޯ؟ ދެން އޭގަ މިއަދު ވިޔަފާރީގެ ބާޒާރުގަ ދުނިޔޭގެ މީހުންނަކީ އަދި މުސްލިމު ކަމުގަ ވެސް އެ ބައެއް މީހުންނަކީ ހަލާލު ހަރާމަށް ވިސްނާ ބައެއް ނޫން. ދެން އޭރުގަ އަޅުގަނޑުމެންގެ މާޒީގަ އިނގޭތޯ ޚަލީފާއިންގެ ޒަމާނުގަ ވިޔަފާރި ކުރުމުގެ ހުއްދައަކީ ހަލާލު ހަރާމް އެނގުން. ޢުމަރުގެފާނުގެ ޚަލީފާ ކަމުގަ ވިޔަފާރި ކުރުމުގެ ހުއްދަ އެ ދެއްވަނީ ނުވަތަ ވިޔަފާރި ބާޒާރުގެ ވިޔަފާރި ކުރެވޭނީ ހަލާލު ހަރާމް އެނގޭ ނަމަ. އެހެން. އެ މާނައަކީ ބާޒާރުގަ އޭނައަށް އިސްލާމީ ޝަރީޢަތާ ޚިލާފު އެއްޗެއް އޭނައަކަށް ނުވިއްކޭނެ. އެއީ މި ދަންނަވާ ވާހަކައަކީ. އެކަމަކު މިއަދު މުޅި އިސްލާމީ އުއްމަތުގަ ހަލުވިކަމާއެކު ފެތުރިގެންދާ ވަބާއަކީ ވިޔަފާރި އުސޫލުން ކުރާ ކަމެއް އިނގޭތޯ މަސްތުވާތަކެތި. ބަލަމާ ހިނގާ މި އަޅުގަނޑުމެންގެ ކިތަން އާއިލާތޯ ހަލާކުވެގެން މިދިޔައީ. ކިތަން ހަލާކުވެގެން މިދަނީ. އެހެންމަ މީ ވަރަށް ބޮޑު ގޮންޖެހުމެއް އަޅުގަނޑުމެންނަށް. މިއަދު ހަމައެކަނި މިއޮތީކީ ބާޒާރުގެ ތެރޭގަ މީ ފެތުރިފައެއް ނޫން. އަޅުގަނޑުމެންނަށް މި ނޫސްތަކުންނާ ސޯޝަލް މީޑިއާތަކުން ފެންނަ ބަލާއިރުގަ މިއަދު އެބައުޅޭ މި ދައުލަތުގެ މި އޮފީސްތަކުގަ ބައެއް މުވައްޒަފުން އެބައުޅޭ. ސްކޫލް މަދަރުސާތަކުގެ ތެރޭގަ ފެތުރިގެން އެބައުޅޭ. މި ހަމަ މި ރާއްޖޭގަ އެކަނި ކަމެއް ނޫން، ދުނިޔޭގަ ހަމަ ގިނަ ގައުމުތަކުގަ ހާލަތު އެއްގޮތް. އެކަމަކު، ސުވާލަކީ އަޅުގަނޑުމެންގެ ފަދަ ކުޑަކުޑަ ގައުމެއްގަ މިކަން މިގޮތަށް ފެތުރިގެން މިދާ ވަބާއެއް އަޅުގަނޑުމެން ހަމަ ބަލަހައްޓައިގެން ތިބެންވީހޭ؟ އަޅުގަނޑުމެން މުޖްތަމަޢެއް ޖީލެއް، އެތައް ޖީލެއް ހަލާކުވެގެން ދާއިރު. އެހެންވެ، މީ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ކަމެއް. އެހެންވެ، ތިން ކަމެއް މި އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވިގެން މިއައީ، އިސްތިޢުމާރީ ބާރާ، ފިކުރީ ހަނގުރާމަޔާ، މަސްތުވާތަކެއްޗާ. ދެން އޮތީ އަޅުގަނޑުމެންގެ އަރަމުން މިއަންނަ ޖީލްތަކުގެ ވާހަކަ. އިނގޭތޯ؟ އަރަމުން މިއަންނަ ޖީލްތަކުގެ ވާހަކަ. އަޅުގަނޑުމެން މި ތަޢުލީމީ ނިޒާމުގަ ތެރޭގަ އަޅުގަނޑުމެން ކިޔަވަމުން ދިޔަ ދުވަސްވަރު، މި އަޅުގަނޑުމެން ދެމީހުންނަކީ މި އެ ތަޢުލީމީ އެއް ހިޔާވަހިކަމެއްގެ ތެރޭގަ ކިޔަވަމުން ދިޔަ މި ދެމީހުން ދެއްތޯ؟ އޭރާ މިހާރާ ތަޢުލީމީ ނިޒާމުގެ ތެރޭގަ ކިޔަވާ ކުދިންގެ ވިސްނުމާ ފިކުރު ހާސްބައި ތަފާތު. ދެއްތޯ؟ އަނެއްކާ ކުދިންގެ އުޅުމާ. މިކަން މިއަންނަނީ ހަގީގަތުގަ ކުދިންގެ މައްސަލައެއް ނޫން މިއަންނަނީކީ. މިއަންނަނީ ތަޢުލީމީ ނިޒާމުގެ ތެރެއިން އަޅުގަނޑުމެން ރަނގަޅު ކުރަން ޖެހޭ ކަމެއް. މީ ވަރަށް ބޮޑު ގޮންޖެހުމެއް މިއަދު މުޖްތަމަޢަށް ކުރިމަތިވެފަ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް އަޑުއިވޭ އެބަ މިއަދު މި ނޫސްތަކުން ފެންނަމުން އެބަދޭ ސްކޫލްތަކުގެ ތެރޭގަ މާރާމާރީ ހިނގުމާ، ދެން މިނޫން ވެސް ތަފާތު ކަންކަމާ، މުދައްރިސުންނަށް ކިޔަމަން ނުވުމާ، މައިންބަފައިންނަށް ކިޔަމަން ނުވުމާ، މިއަދު އަޅުގަނޑުމެންގެ ޖީލަށްވުރެން އިހުގެ ޖީލްތަކުގެ ބޭފުޅުން މިއަދުވެސް އެބަ ތިއްބެވި. އެހެންވެ، އެބޭފުޅުން ޚިޔާލަށްވެސް ނުގެންނަވާނެ ދިވެހި މުޖްތަމަޢުގެ ތެރޭގަ، ޚާއްޞަ ގޮތެއްގަ ސްކޫލް މަދަރުސާތަކުގަ މިފަދަ ކަންކަން ހިނގާފާނެ ކަމަކަށް. އެހެންވީމަ، މީ އަޅުގަނޑުމެންނަށް ކުރިމަތިވަމުންދާ ބޮޑު ގޮންޖެހުމެއް. މި ސްކޫލް މަދަރުސާތަކުގެ ތެރޭގަ ޚާއްޞަ ގޮތެއްގަ ކިޔަވާ ކުދިން. އަޅުގަނޑުމެން އޭރުގަ މި ސްކޫލް ދޭ ރިޕޯޓް ފޯމުގަ، ރިޕޯޓް ފޮތުގަ ލިޔެފަ އޮންނާނެ ކިޔަވާ ކުދިން ގްރޭޑް، ކިޔަވާ ކުދިން ރޭގަނޑު 9ގެ ފަހުން ގެއިން ނުކުތުމަކީ މަނާ ކަމެއް ކަމަށް. އެއްތޯ؟ އެ މާނައަކީ ކުއްޖާ ތަރުބިޔަތު ކުރުމަށްޓަކާ، ދަރިވަރު ތަރުބިޔަތު ކުރުމަށްޓަކާ އުސޫލުތަކެއް މިންގަނޑުތަކެއް ހެދިފަ ހުރޭ. މިއަދު އެ އެއްޗެއް ނެތް ވާހަކައެއް ނޫނޭ. އެކަމަކު، އަޅުގަނޑުމެންނަށް ދަތިވެގެން މިއުޅެނީ، އުނދަގޫވެގެން މިއުޅެނީ މިކަން ތަންފީޒު ކުރުމޭ. މިކަން ކުރިއަށް ގެންދެވުން. އެހެންވީމަ މީ ކިޔަވާ ކުދިންގެ އަޚުލާޤު ގޯސްވުމަކީ މިއަދު މުޖްތަމަޢަށް ޖެހިފައި ބޮޑު ގޮންޖެހުމެއް ހަގީގަތުގަ. އެކަމުން އަޅުގަނޑުމެން އަރާގަން އެ މާނައަކީ މިއަދު ކިޔަވާ ކުދިން ގޮތުގަ ތިބި އެ ކުދިންނަކީ މާދަމާ މި ގައުމުގެ މަތީ ފަންތީގެ މަގާމުތަކާ ހަވާލުވެ، މި ގައުމު ޒިންމާޔާ ހަވާލުވާން ތިބި ކުދިން. އެހެންވީމަ އެ ކުދިންގެ ކިބާގަ ދިވެހި އާދަކާދަޔާ، ދިވެހި ސަގާފަތާ، އިސްލާމީ އަޚްލާގާ، މީހުންނާ މުއާމަލާތު ކުރުމާ، މީހުންނާ މުޚާޠަބު ކުރުމާ، މިކަންކަން ކުދިންގެ ކިބާގަ ނެތްކަމުގަ ވެއްޖިއްޔާ ކިހިނެއްތޯ ގައުމު؟ މިހާރު އަޅުގަނޑު ދިވެހިންގެ ތެރޭގަ ދެ މިސާލަކަށް ރާއްޖެ އިސްލާމްވެގެން އާ ދުވަސްވަރުގަ މިހާ ގިނަ އަދަދެއްގެ ބަޔަކު ނޫޅޭ. އެހެނަސް މިހާރު އަޅުގަނޑު ދިވެހިންގެ ތެރޭގަ ދިވެހިންނާ އެކީގަ ހަމަ އަޅުގަނޑުމެން އުޅޭ ގޭގަ އަނެއް ކޮޓަރީގަ އެބައުޅޭ އެހެން ދީންތަކުގެ މީހުން. އެހެން ޤައުމުތަކުގެ މީހުން. މިހެން އުޅޭ މިކަންކަން މިހެން މިއަދު އަޅުގަނޑުމެން ގޭތެރެ މިއަދު ވަދެފަ މިއޮތީ. އިނގޭތޯ؟ ކުރުގޮތަށް ދަންނަވަންޏާ، އަޅުގަނޑުމެން އިސްލާމުންނާ، އިސްލާމް ދީން ޤަބޫލު ނުކުރާ ބަޔަކާ އެކީގަ އެއްތަނެއްގަ އުޅެން ޖެހިފަ މިއޮތީ މިއަދު. އުޅެމުން މިދަނީވެސް އެގޮތަށް. އެހެން އުޅެމުން މިހެން ދާ އިރުގަ ކޮބާތޯ މިއަދުގެ ހާލަތަށް ވިސްނާފަ އަޅުގަނޑުމެންނަށް މިއަދު ދެން ކުރިމަތިވެދާނެ ބޮޑު ގޮންޖެހުމަކީ؟ މީގަ މިހާރު، ދެން އަޅުގަނޑު މި ދަންނަވާލީ މިހާރު އަޅުގަނޑުމެންނަށް ކުރިމަތިވެފަ ހުރި ނުވަތަ ކުރިމަތިވަމުންދާ ގޮންޖެހުންތައް. ދެން މި ހަގީގަތަށް ބަލާއިރުގަ މި ތީގަ ވިސްނަންޖެހޭ ކަމެއް މީ. އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެން ބަލާލަމާ ހިނގާ ކޮންމެހެން މި ގައުމުތަކުގެ މި ނަން ނުކީ ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެން މާޒީގަ ފެންނަ ހަގީގަތަކީ އިސްލާމީ ބޮޑެތި ގައުމުތަކުގަ، މި ގައުމުތަކީ މި ހަމަ މި ވިޔަފާރީގެ ތަފާތު އެކި އެކި މި ޓޫރިޒަމް އެކި އެކި ތަފާތު ދާއިރާތަކުގަ ކުރަމުން އައި ކަމެއް. އެހެންވީމަ މިއަދު ތި ވިދާޅުވި ގޮތަށް އަޅުގަނޑުމެން މި ގޭގަ ގެންގުޅެވޭ އެބަ ޓޫރިސްޓުން ގޮތުގަ އަންނަ މީހަކަށް ވެސް. އާދެ، އާދެ، އާދެ. އެހެންނޫންތޯ؟ އާދެ. އެހެންވީމަ އެވެސް ހަގީގަތުގަ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ކަމެކޭ، އެ އަންނަ ގެސްޓު މީހާއަކީ ދެ ދުވަހަށް ތިން ދުވަހަކަށް އަންނަ މީހާ. އޭނަގެ އުޅުމާ، އަޅުގަނޑުމެން ނިދާ ކޮޓަރީގެ ޖެހިގެން އޮންނަ ކޮޓަރީގެ އޭނަ މި އޮންނަނީ. އެހެންވީމަ އެވެސް އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ކަމެއް. އޭނަގެ ފަރާތުން އަޅުގަނޑުމެންގެ ދަރިންނަށް ކުރާނެ އަސަރު ގޭގަ ދިރިއުޅެމުންދާއިރު. އަނެއްކާ މި ފަހަކަށް އައިސް އަޅުގަނޑުމެންގެ ތެރޭގަ، ރަށު ތެރޭގަ މި އަޅުގަނޑު މިދެންނެވެނީކީ މިކަން ނުކުރާށެކޭ ނޫން. އެކަމް މިކަންކަން މިހެން ހުރުމުގެ ނަތީޖާ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުތައް، މި މުޖްތަމަޢުގަ ހިނގާ ކަންކަން ނިކަން ދެކެބަލާށޭ. އަޅުގަނޑުމެން ކޮންއިރަކުތޯއޭ، ކާކުތޯއޭ ވިސްނުން ހުރީ އަޅުގަނޑުމެންގެ މި ދިވެހިން ދިރިއުޅޭ ރަށުގަ މި ބަނގުރާ އާއްމުވެދާނެ ކަމަށް ވިސްނާނެ. އެއްތޯ؟ މިއަދު ބަލަމާ ހިނގާ މި ބަނގުރާ އާއްމުވެގެން މި އުޅެނީ ކިތައް ރަށުގަތޯ؟ އެހެން މި ހަމަ އެއާއެކީގަ އޭގެ އިތުރުން މައިންބަފައިންގެ ބަސް ނޭހުން، މައިންބަފައިންގެ އަޑު ނޭހުން، މައިންބަފައިންނަށް އަޅާނުލުން. މީ ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑުމެން މުޖްތަމަޢުތަކުގެ ތެރޭގަ ހިނގަމުންދާ ކަންކަން. ދެން އެއާއެކީގަ ހަމަ މި އިއްޔެގެ ހުކުރު ޚުތުބާއަށް ވިސްނާލި ކަމުގަ ވިޔަސް، ހުކުރު ޚުތުބާއިން ވެސް އަޅުގަނޑުމެންނަށް ހާމަވެގެން މި ދިޔައީ މުޖްތަމަޢުގެ ބޮޑެތި މައްސަލަތަކެއް ހުރިކަން. އާދެ، އާދެ. އާއިލީ މައްސަލަތައް އަޅުގަނޑުމެން ފެށޭ ހިސާބު. މި އަންނަނީ އަޅުގަނޑުމެންގެ ތެރޭގަ، އަޅުގަނޑުމެންގެ އިސްލާމީ ވަންތަކަން ހިފަހައްޓާ ނުލެވިއްޖިއްޔާ، އަޅުގަނޑުމެންނަށް މި ދިމާވަމުންދާ މި ގޮންޖެހުންތައް މީން އަރާގަތުމަކީ ދަތި އުނދަގޫތަކަކަށް ވެދާނެ ކަންކަން. އެހެންވީމަ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ކަމެއް މީ. އަޅުގަނޑުމެންގެ އުސޫލުތައް އެބައޮތް. އަޅުގަނޑުމެންގެ ރީތި އާދަކާދަތަކެއް އެބައޮތް. އެހެން މި އަޅުގަނޑުމެންގެ ތެރެއަށް އާ ކަންތައްތައް އުފަންވި ކަމުގަ ވިޔަސް ވެސް، އަޅުގަނޑުމެންގެ ތެރޭގަ ތަފާތު މި ދީންތަކުގެ މީހުން އުޅުނު ކަމުގައި ވެސް މި ރާއްޖެ އިސްލާމްވި ފަހުން، މި ވެރިކަމުގެ ފަރާތުން އިއުލާނުކޮށްފަ މިއޮތީ އޭރުގަ ތިއްބެވި ވެރިން މި ހިސާބުން ފެށިގެން މި ދައުލަތަކީ މި އިސްލާމީ ދައުލަތެއް ކަމުގަ މި ގައުމުގަ ދިވެއްސަކަށް މާނައަކީ މި މުސްލިމެއްގެ ގޮތުގަ ނޫނީ ނުހުރެވޭނެ ކަމީ މިއަދު އިއުލާނުކޮށްފައި އިއުލާނު ކުރުމެއް ނޫން. މީގެ އެތައް ސަތޭކަ އަހަރު ކުދިން، 100 އަހަރު ކުރިން ރާއްޖޭގަ ވެރިން އިއުލާނުކޮށްފައި ކުރޭ. އެހެން މާނައަކީ ދިވެއްސެއްގެ ގޮތުގަ މުސްލިމު ނޫން މީހަކު މި ގައުމަކު ނެތޭ. ދެން މި އައީ ތަފާތު ކަންކަމުގަ ރާއްޖެއަށް ޒިޔާރަތް ކުރަމުން އައި މީހުންނާ، ތަފާތު ކަންކަމުގަ މި ރާއްޖޭގަ މަސައްކަތް ކުރަމުން އަންނަ މީހުންނާ، މި މީހުންގެ ފަރާތުން މި ދިމާވާ ކަންކަން މި އަންނަނީ. އެހެންވީމަ މީ ބައެއް ގައުމުތަކުގަ ކޮށްފަ ހުރި ދިރާސާ. އިނގޭތޯ؟ ގައުމުތަކުގަ މި މުޖްތަމަޢުގެ އަޚުލާގީ ނިޒާމް، އިސްލާމީ ހަމަ ގައުމުތައް، އަރަބި އިސްލާމީ ގައުމުތައް ކޮށްފައި ދިރާސާ، އެ ގައުމުގަ ދިރިއުޅޭ ބިދޭސީންގެ ފަރާތުން ގައުމުގެ މި މުޖްތަމަޢަށް ކުރެވޭ ނޭދެވޭ އަސަރުތަކާ ބެހޭގޮތުން ކޮށްފަ ހުރި ދިރާސާ. އެހެންވީމަ ރާއްޖޭގަ އެއްވެސް ވަރަކަށް މިކަހަލަ ދިރާސާއެއް ކުރެވިފަ އެބައޮތްތޯ؟ އެހެންވީމަ އެމީހުންގެ އަޅުގަނޑުމެން މިއަދު ޓީވީއަކަށް އަރާ، ރޭޑިއޯއަކަށް އަރާ، ނޫހެއްގަ ލިޔުނަސް މި މީހުންގެ ފަރާތުން މިވެނި ކަހަލަ ކަމެއް އެބަ ފެނޭ، އެވެނި ކަމެއް. އެކަމު ކޮބާހޭ މިކަމުން އަޅުގަނޑުމެންނަށް ކުރެވުނު ދިރާސާއަކީ މި ވީހާ ތަނަކަށް؟ އެހެންވީމަ ގައުމުތަކުގަ އުސްތާޛް ތި ވިދާޅުވެ ދެއްވަނީ މި އަޅުމެންގެ ދީން ހިމާޔަތްކޮށް ރައްކާތެރިކުރުމަށްޓަކާ އަޅުމެން ޤައުމީ ފެންވަރެއްގަ ދިރާސާއެއް އެބަ ކުރަން ޖެހޭ ހުރި ގޮންޖެހުންތަކެއް ދެނެގަތުމަށްޓަކާ، އެއަށް ހައްލުތަކެއް ހޯދުމަށްޓަކާ. ރަނގަޅު ވާހަކަ. މިސާލަކަށް ޢިލްމުވެރިޔަކު އަރާ ޓީވީއެއްގެ ޕްރޮގްރާމެއްގަ ވާހަކަފުޅު ވާހަކަ ދެއްކެވުމަކާ އަދި އޭރުން މިކަމެއް ހައްލުވެގެނެއް ނުދާނެ. މީގަ އަޅުގަނޑުމެން ކަހަލަ ދެތިން މީހަކަށް މި އަރާ ވާހަކަ ދެއްކިތަން. އެކަމަކު، މީގަ ހުރި މި އެންމެ އަޑިއަށް ފީނާ ބެލޭނީ، މީގަ އަދި އަޅުގަނޑުމެންނަށްވުރެން، އަޅުގަނޑުމެން މި ދައްކާ ވާހަކަ، އަޅުގަނޑުމެން މަތިމަތިން ބަލާ ބެލުމަށްވުރެން، ދިރާސާތަކުން، ދިރާސާ ހޯދުންތަކުން ވަރަށް ގިނަ ކަންކަން ފެނިގެން ދާނެ ހަގީގަތުގަ. އެހެންވެ މިދެންނެވި ދިރާސާއެއް މިއަދު މުހިއްމޭ އަޅުގަނޑު ރާއްޖޭގެ އިސްލާމް ދީން އަޅުގަނޑުމެން ހިމާޔަތް ކުރުމަށްޓަކާ. މިއަދު ވިދާޅުވި ވާހަކަފުޅުގަސް ވިދާޅުވެ ދެއްވާފަ އަދި އަޅުގަނޑަށް ވެސް އެނގޭ ޚުދު މިސާލަކަށް އަޅުގަނޑުމެން ރާއްޖޭގެ ރަށްރަށަށް ބަލާފިއްޔާ، ގޭގަ ބޭރު ހަމަ ގެސްޓުންގެ ގޮތުގަ އަންނަ މީހުން އެބައުޅޭ. އެމީހުން ފަރާތުން ވެސް ގޮންޖެހުންތަކެއް ކުރިމަތިވާނެ. އަނެއްކާ ރަށްފުށަށް ބަލާފިއްޔާ، ރަށްފުށުގަ އުޅޭ ބައެއް ކަހަލަ ރަށްރަށަކީ އާބާދީ ދިވެހިންގެ ނަސްލު ކޮންމެސް ވަރަކަށް މަދު. އެހެނަސް ދިވެހިންގެ ނަސްލަށްވުރެން އާބާދީ ބޮޑުކޮށް، އެހެން ދީންތަކުގެ މީހުން އަޅުގަނޑު ދެން މީގަ އަދި މި ދަންނަވަން އެއްވާހަކައެއް އެބައި، މި އަޅުގަނޑު ކައިރީގަ މި ބޭރު ގައުމެއްގެ، އިސްލާމީ ގައުމެއްގެ އިސް މަގާމެއްގަ ހުރި މީހަކު ބޭފުޅަކު އަޅުގަނޑު ކައިރީ ވިދާޅުވި ވާހަކައެއް. އަޅުގަނޑު ކައިރީގަ ރާއްޖޭގަ ދިރިއުޅޭ ބިދޭސީންގެ ވާހަކަ ދެންނެވީމަ ވިދާޅުވީ މި ގައުމުގަ މިކަހަލަ މައްސަލަތަކެއް ފެންމަތިވޭތޯ. އިނގޭ ދެންނެވި، އަޅުގަނޑު ދެންނެވީ އާދެ. ވިދާޅުވީ ތިމަންނަމެން ގައުމުގަ، ތިމަންނަމެން މިކަހަލަ މައްސަލަތައް ފެންމަތިވާން ފެށީމަ ސަރުކާރުގެ އިދާރާތަކުން ޚާއްޞަ ގޮތެއްގަ ގައުމީ ފެންވަރުގަ ޔުނިވަރސިޓީތަކުން ދިރާސާ ކުރީ. ދިރާސާ ކުރިއިރު ބެލިއިރު އިމްޕޯޓް ވެފަ ނޫނީ ގައުމަށް އައިސް މިތިބި މީހުންނަކީ އެ ގައުމުތަކުގެ ކުށްވެރިން ގޮތުގަ ޖަލުގަ ތިބި މީހުންނޭ، ޕެރޯލްގެ ގޮތުގަ އެމީހުން ދޫކޮށްލީމަ ތިމަންނަމެންގެ ގައުމަށް އައިސް ތިބި މީހުންނޭ. ސުބްޙާނަﷲ. އެހެންވީމަ ކިހިނެއްތޯ އެނގެނީ އަޅުގަނޑުމެން ގައުމުގެ މި ޖަލުގަ ހުކުމްކޮށްފަ ތިބި ކިތައް މީހުން ކަމެއް މި ގައުމުގަ މި ތިބި ގައުމުތަކު؟ މާނައަކީ ކޮންމެސް ގައުމެއްގެ ޕެރޯލް ނިޒާމްގެ ތެރެއިން މިނިވަން ކުރުމަށްޓަކާ ނުވަތަ ލިބިފަ އަދަބަށް ލުޔެއް ދިނުމަށްޓަކާ ފޮނުވާލާ އަޅުގަނޑަކަށެއް ނޭނގެ. އެހެން ވެއްޖެ ކުށްވެރިން ނުވަތަ މުޖުރިމުން ގޮތުގަ ތިބި މީހުން އަޅުގަނޑު ތެރޭގަ އުޅޭނީ. އެހެން ވެއްޖެ އެމީހުން ފަރާތުން ވުން އެކަށީގެންވޭ ދެއްތޯ؟ އާދެ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ މި ގައުމުގަ ދިރިއުޅޭ މީހުންގެ ފަރާތުން ތަފާތު އެކި އެކި މި ނޭދެވޭ ކަންކަން އެބަ ފެނޭ. އަޅުގަނޑުމެން ދީނާ ޚިލާފު އެތައް ކަންކަމެއް އެބަ ފެނޭ. މި އިޖްތިމާޢީ އަދަބުތަކާ ޚިލާފު އެތައް ކަންކަމެއް އެބަ ފެނޭ ދެއްތޯ؟ މި ކަންކަމަކީ އާދަޔާ ޚިލާފު މި ކަންކަން ކަމުގަ ވެއްޖިއްޔާ އަޅުގަނޑުމެންނަށް މިކަންކަން ބެލެވެން ވާނެ ދެއްތޯ؟ އާދެ، އަޅުގަނޑުމެން މިހާރު ވާހަކަ ދައްކަމުން މި ގެންދަނީ މި ދިވެހިރާއްޖެ އިސްލާމީ ދުވަހުގެ މުނާސަބަތުގަ އަޅުގަނޑުމެން ގެނެސްދޭ ޚާއްޞަ މި ކަވަރޭޖްގެ ތެރޭގަ އަޅުގަނޑުމެން ރާއްޖެ އިސްލާމީ ދުވަސް އަޅުގަނޑުމެން ރާއްޖޭގަ ފާހަގަ މި ކުރެވެނީ، ރާއްޖެ އިސްލާމީ ތާރީޚު ދުވަހުން ފެށިގެން މިއަދާ ހަމަ ކޮންމެ ރަބީޢުލް އާޚިރު މަހެއްގެ ދެވަނަ ދުވަހަކީ ރާއްޖެ އިސްލާމީ ދުވަސް ގޮތުގަ އަޅުގަނޑުމެން ފާހަގަ ކުރަމުން އަންނަނީ. އަދި އަޅުގަނޑާ އެކީގަ ޕްރޮގްރާމްގަ މެހެމާނެއް ގޮތުގަ ބައިވެރިވެވަޑައިގަންނަވަނީ ކުރީގެ އިސްލާމިކް މިނިސްޓަރ ޑޮކްޓަރ އަޙްމަދު ޒިޔާދު ބާޤިރު. އުސްތާޛް ދަންނަވާލަން ބޭނުން އަޅުގަނޑުމެން ރާއްޖޭގެ މި ރަނގަޅު ޢަޤީދާގެ މަތީގަ ދިވެހި ޒުވާނުން ތަރުބިޔަތު ކުރުމަށްޓަކާ އިނގޭތޯ. މިހާރުގެ ޙާލަތަށް ބަލާފިއްޔާ އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ، އަޅުގަނޑުމެން ޒުވާނުންގެ ތެރޭގަވެސް މި ސީދާ ފާޅުގަ އިސްލާމް ދީނަށް އިންކާރު ކުރަނީއެއް ނޫން. އެހެންނަމަވެސް، އަޅުގަނޑުމެން ޢަޤީދާގެ ބަލިކަށިކަން ހުރިކަން އެބަ އެނގޭ. އެހެންމަ އަޅުގަނޑުމެން ޒުވާނުންގެ ޢަޤީދާ ބަލިކަށިވުމުގެ ނަތީޖާ އެބަ ފެނޭ. މިއަދު ދެންމެ ފާހަގަފުޅުގަ ތި ވިދާޅުވެދެއްވި އަނެއްކާ އިއްޔެގެ ހުކުރު ޚުޠުބާގަސް އެދޭ މިސާލަކަށް ގެވެށި އަނިޔާގެ ވާހަކަ ދެއްކެވުން އައިއިރުގަ ވަރަށް ގިނަ ވާހަކަތަކެއް އަޅުގަނޑުމެންނަށް އަޑުއިވިގެން ދިޔަ ހުކުރު ޚުޠުބާގަސް. އެކަންކަން އެގޮތަށް އެހެން ހުރީމަ ހިތަށް ދަންނަވާލަން އަޅުގަނޑުމެން ޒުވާނުން، މިއަދުގެ ޒުވާނުން އިސްލާމީ ޢަޤީދާގެ މަތީގަ ތަރުބިޔަތު ކުރުމަށްޓަކާ ކޮންކަހަލަ ކަންތައްތަކެއްތޯ މިހާރު މިހިނދަށް އަޅުގަނޑުމެން ކުރަން ޖެހިފަ ހުރީ؟ މީގަ މި ވިސްނާލަން ޖެހޭ ކަމެއް، ޢަޤީދާގެ ވާހަކަ ދައްކާއިރު އަޅުގަނޑުމެން އަބަދު މި ޢަޤީދާގެ ވާހަކަ ދެކެވޭ ދެއްތޯ؟ އާދެ. އެކަމު އޭގެ އަސަރު އަޅުގަނޑުމެންގެ މުޖްތަމަޢުތަކަށް މީހުންގެ ސުލޫކަށް ނާދޭ ދެއްތޯ؟ އާދެ. ނުވަތަ މަދު މުޖްތަމަޢަށް ފެންނަދޭ. އެހެންވީމަ މި މައިގަނޑު ކަންތައްތަކެއް އެބައުޅޭ މީގަ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ޢަޤީދާ. ޢަޤީދާއަކީ އަޅުގަނޑުމެން އީމާންވާ އީމާން، އަޅުގަނޑުމެން ޤަބޫލުކުރާ ޤަބޫލުކުރުން ކޮންމެ ދީނެއްގެ. އެހެންވީމަ އަޅުގަނޑުމެން ޤަބޫލުކުރާ، އަޅުގަނޑުމެން މުސްލިމުން ޤަބޫލުކުރާ ޢަޤީދާއަކީ އެއްކައުވަންތަކަމުގެ ޢަޤީދާ. އުސްތާޛް، ޢަޤީދާ މިސާލު ތިހެން ވިދާޅުވީމަ ހިތަށް އެރި ހަމަ ދަންނަވާލާނަމޭ. ޢަޤީދާއަކަށް ފުރިހަމައެއް ނުވާނެތާ އަދި ޤަބޫލުކުރުމަކު ޢަމަލު ނެތީ. ނޫން، މި އަންނަނީ ވާހަކަ. މި އަންނަނީ. އާދެ. އެހެންވީމަ އެއްކަމަކަށް މި އަންނަނީ އީމާންކަމުގެ ރުކުންތައް. އިނގޭތަ؟ މީ ހިތުގަ އަޅުގަނޑުމެން ގަބޫލުކޮށް، އެއަށް ޢަމަލު ކުރަން ޖެހޭ ކަންކަން. ދެން މި އަންނަނީ އިސްލާމް ކަމުގެ ރުކުންތައް. މީ ޢަމަލީ ގޮތުން އަޅުގަނޑުމެން ކުރަން ޖެހޭ ކަންކަން، މުސްލިމެއްގެ ހައިސިއްޔަތުން ކުރަން ޖެހޭ. ދެން މި އަންނަނީ އިޙްސާންތެރިކަން. ދެން މި އަންނަނީ ޤިޔާމަތް. މީ ޤިޔާމަތްވުން ނުވަތަ މަރަށް ތައްޔާރުވުމުގެ ވާހަކަ. މި ހަތަރު ނުކުތާއަކީ ޖިބްރީލުގެފާނު ވަޑައިގެން ރަސޫލާ އަރިހުގަ މި ހަތަރު ކަމާ ބެހޭގޮތުން އެކަލޭގެފާނު ސުވާލު ކުރައްވާފަ، އެކަލޭގެފާނު ޖަވާބު ދެއްވީމަ، ޖިބްރީލުގެފާނު ވަޑައިގެންނެވީމަ، އަނބުރާ މި އެ ޖަލްސާ ނުވަތަ އެ މަޖިލީހުގަ މި ސުވާލު، ހަތަރު ސުވާލެއް ޖިބްރީލުގެފާނު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކުރެއްވީމަ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މީގެ ޖަވާބު ދެއްވުމާއެކު، ޖިބްރީލުގެފާނު ވަޑައިގަންނަވުމާ އެކުގަ ރަސޫލާ ސުވާލު ކުރައްވަނީ ތިބޭކަލުން އެނގިވަޑައިގަންނަވާތޯ ކޮން ބޭކަލެއްކަން. އަދި އެބޭފުޅުން އެކަލުން ވިދާޅު ނޫނެކޭ އެނގިވަޑައި ނުގަންނަވާ، ﷲ އެކަލާނގެ ރަސޫލު ޙަދީޘްފުޅު ކުރެއްވީ އެއީ ޖިބްރީލުގެފާނޭ، އެކަލޭގެފާނު އެ ވަޑައިގެންނެވީ ތިޔަބޭކަލުންނަށް ތިޔަބޭކަލުންގެ ދީން އުނގަންނައިދެއްވުމަށް. މީ އަޅުގަނޑުމެންގެ ދީނަކީ މައިގަނޑު ހަތަރު އަސާސް. އީމާންކަން، އިސްލާމްކަން، އިޙްސާންތެރިކަން، ދެން މަރަށް ތައްޔާރުވުން. މާނައަކީ ޤިޔާމަތަށް އަޅުގަނޑުމެން ރެޑީވާން އެބަޖެހޭ. މިއަދުގެ ބަހުރުވައިން ބުނާކަމަށް. އެހެންވީމަ، އިޙްސާންތެރިކަން މާނައަކީ ﷲ އަށް މުރާޤަބާ ކުރުން، ﷲ އަށް ބިރުވެތިވުން. އަޅުގަނޑުމެން ކުރާ ހުރިހާ ޢަމަލެއް އެކަލާނގެ ބައްލަވާ ވޮޑިގަންނަވާކަން. މިކަން އަޅުގަނޑުމެން އިޙްސާސް ކުރެވޭތޯއޭ މިއަދު އެބަ އެއްވެސް ވަރަކަށް. މިކަން މި އަންނަނީ ކޮންކަމަކުންތޯ؟ މި މައްސަލަ އަޅުގަނޑުމެން މި ނެގެނީ ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ހިތުގަ އީމާންކަން ހަރުދަނާ، ﷲ އީމާންވުމުގެ މިންވަރު އަޅުގަނޑުމެންނަށް ދެނެވިގެން. އެހެންވީމަ، އެބައި އަޅުގަނޑުމެންގެ ހިތުގަ މިއަދު ނެތީ، ބިރުވެރިކަން އަޅުގަނޑުމެންގެ ހިތުގަ ނެތީ. އެއްވެސް މީހެއްގެ ދެކެ ބިރެއް ނުގަނޭ މިއަދު އަޅުގަނޑުމެން. އިނގޭތޯ؟ އެކަން އަޅުގަނޑުމެންގެ ހިތުން ގެއްލިގެން އޮތީ. އޭގެ އީމާންކަމުގެ އެންމެ މަތީ އެއް އަސާސަކީ އެއީ ލަދުވެތިކަން. ލަދުވެތިކަމާ އީމާންކަން ގެއްލިފަ. އެހެންވީމަ އީމާންކަން ނެތިއްޔާ ލަދުވެތިކަމެއް ނުހުންނާނެ، ލަދުވެތިކަމެއް ނެތިއްޔާ އީމާންކަމެއް ނުހުންނާނެ. މި ދެބައި އެކު އެކީ ގުޅިގެން މި އަންނަނީ. އެހެންވީމަ ލަދުވެތިކަން ނެތިއްޔާ އެމީހެއްގެ ކިބާގަ އެއްވެސް ކަހަލަ ބިރެއް އޭނަ ގައިގަ ނުހުންނާނެ، ޖެހިލުމެއް ނުވާނެ، ކޮންފަދަ ކަމެއް އޭނަ ކޮށްފާނެ. އެހެން މިއަދު އަޅުގަނޑުމެންގެ ތެރޭގަ ތުއްތު ކުދިންގެ، ބޮޑުވަމުން އަންނަ ކުދިންގެ ތަފާތު އެކި އެކި ވިސްނުންތަކާ ފިކުރުތަކާ އަޅުގަނޑު ކުރިން ދެންނެވިންތަ؟ ވަރަށް ނުރައްކާތެރި ހަނގުރާމައެއް އަޅުގަނޑުމެންގެ ތެރޭ ފެތުރިގެން އަންނަ ވާހަކަ. ފިކުރީ ހަނގުރާމައިގެ ތެރޭގަ އަޅުގަނޑުމެން ގްރޭޑް 9 10އަކާ ހަމަ ދާމާރަށް އަޅުގަނޑުމެންގެ ކުދިންގެ ބިރު އެހެނީ ކެނޑިގެން ގޮއްސަ. މާނައަކީ ލަދެއް ކުދިންގެ ނުހުންނާނެ. އެހެން ލަދުވެތިކަން ނެތިއްޔާ ކުދިންގެ އީމާންތެރިކަމެއް ނުހުންނާނެ. މިއަދު އަޅުގަނޑުމެން ކުދިންނަށް ދަސްކޮށްދޭންވީ ކަމަކީ މީ. ދެން ހަމަ އެއާއެކީ، މިއާއެކު އަޅުގަނޑުމެންނަށް ގުޅިފައިވާ، މިއާއެކު އަޅުގަނޑުމެން ދަސްކުރަންޖެހޭ އަނެއް ކަމަކީ، އީމާންތެރިކަމާ ގުޅިގެން އަންނަ ބައިތައް ހަގީގަތުގަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ދަސްކުރަންޖެހޭ ބައެއް އެއީ އިސްލާމީ އަޚްލާޤުގެ ބައި. އެއީ ފެށިގެން މިއަންނަނީ ﷲ އަށް އީމާންވުން، އެއާ ގުޅިގެން މިއަންނަނީ އެންމެ މަތީ ދަރަޖައިން މިއަންނަނީ ލަދުވެތިކަން. އެ މި ދެބައިގެ ތެރޭގަ އެބަ އާދޭ އިސްލާމީ ރިވެތި އަދަބުތަކާ އަޚުލާގަށް ތަބާވުން. އެހެންވީމަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ރިސާލަތުގެ އެންމެ މާތް މަޤްޞަދަކީ ވެސް އެއީ، إنما بعثت لأتمم مكارم الأخلاق. އަޚްލާގީ މަތިވެރި މާތް ސިފަތައް އަށަގަންނުވުމަށްޓަކާ އެކަލޭގެފާނު ރިސާލަތާއިގެން ވަޑައިގެންނެވި. އެހެންވީމަ ފުރަތަމަ ފެށެނީ ﷲ އަށް އީމާންވުން، އެންމެ މަތީ ދަރަޖަ މި އަންނަނީ ހަގީގަތަށް ބަލާއިރުގަ، މި ލަދުވެތިކަން. އެހެންވީމަ އެ ޙަދީޘްގަ، ޖިބްރީލުގެފާނުގެ ޙަދީޘްގަ އެބަ އާދޭ އެ އިޙްސާންތެރިކަން ﷲ އަށް ބިރުވެތިވުން. އެހެން ބިރުވެތިކަން ނެތިއްޔާ ލަދުވެތިކަމެއް ނުހުންނާނެ. ބިރުވެތިކަން މިސާލަކަށް ޒުވާނުންގެ ކިބާގަ ކޮންމެ ހައިސިއްޔަތަކުން ވިޔަސް އީމާންތެރިކަން ހަރުދަނާ ކުރަން ޖެހޭ ކަން ވެސް އަޅުގަނޑުމެންނަށް އެނގިއްޖެ. ދެން ހަމައެކީގަ އެމީހުންގެ މި ޒުވާނުންގެ ކިބާގަ ލަދުވެތިކަން، ބިރުވެތިކަން އަށަގަންނަވަން ވެސް. އެހެންވީމަ ކޮން ކަމެއްތޯ ކުރާނީ އަޅުގަނޑުމެން؟ މީގަ އަޅުގަނޑުމެން ސްކޫލް މަދްރަސާތަކުގައި އެބަ ކިޔަވައިދެވޭ. މީގަ އަޅުގަނޑުމެންނަށް މި ގެއްލިގެން މި އަންނަނީ ތަރުބިޔަތު. މި ކުދިން ހަމައެކަނި ޢިލްމެއް. މި ސްކޫލް މަދްރަސާތަކުގެ ވާހަކަ ވިދާޅުވީމަ ހަމަ ދަންނަވާލަމެ ރަނގަޅު ފޮތްތަކުގަ އެބަހުރި ވަރަށް ތަފްސީލްކޮށް ލިޔެފަ، ވަރަށް ތަފްސީލްކޮށް ލިޔެފަ. އިނގޭތޯ؟ މިސާލަކަށް ބަލަމާ ހިނގާ ގްރޭޑް 9ގެ ފޮތުގަވެސް. ގްރޭޑް 7ގެ ވެސް އެބައޮވޭ، 8ގެ ވެސް އެބައޮވޭ. ހުއްލާ ތަފާތު ލެވެލްތަކުގަ ހަމަ އިސްލާމްކަމުގެ ޢަޤީދާ ހަރުދަނާ ކުރުމަށްޓަކާ ފިލާވަޅުތައް އެބަހުރި ތައްޔާރު ކުރެވިފަ. އިނގޭތޯ؟ އެހެންނަމަވެސް އޭގެ ނަތީޖާ ނުފެންނަނީ ކީއްވެގެންތޯ؟ ތަރުބިޔަތު ނެތި. ތަރުބިޔަތު ކުރުމަށްޓަކާ ކޮބައިތޯ؟ ހަމައެކަނި ޢިލްމެއް ލިބިގެން، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު ރިސާލަތު ގެންގުޅުއްވީ ކިހިނެއްތޯ؟ ހަމައެކަނި ޙަދީޘެއް އުނގަންނައިދެއްވާފަ، އެ މީހުން ދޫކޮށްލެއްވީތޯ؟ ނޫން. ޢަމަލީ ގޮތުން އެކަން ކުރަން ކަންކަމުގަ އެކަލޭގެފާނު އިސްވެ ހުންނަވާ، އަޞްޙާބު ބޭކަލުންނާ އަރިހުގަ އެކަލޭގެފާނު އެކަމެއް ޢަމަލީ ގޮތުން މި ދައްކަވާދެނީ. އެކަމަކު މިއަދު މިސާލަކަށް ދަންނަވާ، ވަރަށް ކުޑަކުޑަ މިސާލެއް ދަންނަވާފާނަން. މި މުޖްތަމަޢުގެ ތެރޭގަ ނަމާދު ގަޑިއަށް އިޙްތިރާމް ކުރޭތޯ އަޅުގަނޑުމެން މިއަދު؟ ކިތައް މީހުންތޯ އަޅުގަނޑުމެން ގޭގަ ޢާއިލާގެ ތެރޭގަ މިކަންކަން އިޙްތިރާމް ކުރޭ؟ ޢާއިލާތަކުގެ ތެރޭގަ ކިތައް، ސްކޫލް މަދްރަސާތަކުގެ ގަޑިތައް ބެހިގެން އަންނަ ގޮތް، ކޮލެޖް ޔުނިވަރސިޓީތަކުގެ ގަޑިތައް ބެހިގެން އަންނަ ގޮތް، ކިހާ ވަރަކަށްތޯ އަޅުގަނޑުމެން މި ނަމާދު ވަގުތަށް؟ އެކަލޭގެފާނުގެ އެންމެ ފަހު ވަޞިއްޔަތްޕުޅަކީ ކޮބައިތޯ؟ ނަމާދު، ނަމާދު، ނަމާދު. ނަމާދަށް ރައްކާތެރިވުން. އެކަމަކު، އަޅުގަނޑުމެން މުސްލިމެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެން ކިހާ ވަރަކަށްތޯ އެކަމާ ދޭތެރޭގަ ވިސްނެނީ؟ ތެދެއްމެ ފޮތްތަކުގަ ވަރަށް ރަނގަޅަށް އިސްލާމީ ދީނުގެ މަޢުލޫމާތު އެބަހުރި ލިބިފަ. އެކަމު، އެ މަޢުލޫމާތަށް އެއްވަރަށް މީހާ ތަރުބިޔަތު ނުވެވޭ ކަމުގަ ވެއްޖިއްޔާ، އެ މަޢުލޫމާތަކުން އެ މީހަކަށް ފައިދާއެއް ނުކުރާނެ. އިނގޭތޯ؟ މިސާލަކަށް އަޅުގަނޑުމެން ގޭގަ މި އަނެއް އިސްލާމް ގްރޭޑް 10 ނިމޭއިރު އޭނަ އެނގޭނެ މި ނަމާދުގެ ރުކުންތަކާ، ރޯދައިގެ ރުކުންތަކާ މިކަންކަން. އެކަމު މި ގްރޭޑް 10 ނިމޭ މި އެތައް ހާސް ކުދިންތަކެއް އެބަ ތިބި ދެއްތޯ؟ އާދެ. އެކަމު ބަލަމާ ހިނގާ އެ ކުދިންގެ ތެރެއިން ބަރާބަރަށް ރެޔަކާ ދުވާލު ފަސް ނަމާދު މި ކުރަނީ ކިތައް ކުދިން؟ ދިރާސާއެއް އަޅުގަނޑުމެން ހަދާލެވޭ. ދިރާސާއެއް ކޮށްގެން ދެއްތޯ އަސްލު އަޅުގަނޑުމެން ނަތީޖާ ފެންނާނެ. ނަތީޖާ ފެންނާނެ. އެކަމު ހަގީގަތުގަ އެކަމެއް ނެތް ފެންނާކަށް އަޅުގަނޑުމެންނަކަށް. އެކަމެއް ނެތް. އެއީ ސުލޫކު އެކަމެއް ނުދައްކާ. އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، إن الصلاة تنهى عن الفحشاء والمنكر. އެހެންވީމަ ފުރިހަމަ ގޮތުގަ އަޅުގަނޑުމެން ނަމާދު ކުރާ ކަމުގަ ވާނަމަ، ބަރާބަރަށް ވަގުތުން ވަގުތަށް ނަމާދު އަދާ ކުރާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ ނަމާދުގެ އަސަރު އަޅުގަނޑުމެން ސުލޫކަށް އަންނާނެ. މި ސުލޫކަށް ނާންނަނީ ފުރިހަމަ ގޮތުގަ އަޅުގަނޑުމެންނަށް އީމާން ނުވެވި، ފުރިހަމަ ގޮތުގަ އަޅުގަނޑުމެންނަށް އެ ނަމާދު އަދާ ނުކުރެވޭތީ. އުސްތާޒަކީ ރާއްޖޭން ބޭރުގަ ވަރަށް ގިނަ ދުވަސްތަކެއް ވަންދެން މި މަތީ ތަޢުލީމު ޙާޞިލު ކުރުމަށްޓަކާ ހޭދަކުރެއްވި ބޭފުޅެއް އިނގޭތޯ. ދެން އެހެންވީއިރު މިސާލަކަށް މި ތި ކިޔަވާ ވިދާޅުވި ޤައުމުތަކުގެ ޙާލަތަށް ބަލާފިއްޔާ ތި ވިދާޅުވި ގޮތަށް މިސާލަކަށް ސްކޫލް މަދްރަސާތަކުގެ ގަޑިތަކާ ނަމާދު ވަގުތަށް މި ފުރުޞަތު ވަގުތު ލިބޭ ގޮތަށް ޔުނިވަރސިޓީ ކޮލެޖްތަކުގަ ކިޔަވަން އުޅުނު ދުވަސްވަރުގަ އެތަންތާނގަ މި ނިޒާމް ކިހިނަކުންތޯ ހުންނަނީ ހަމަޖެހިފަ؟ ތަފާތު. އެހެންތޯ؟ ނަމާދު ވަގުތަށް ހަމަ ބަންދުވާނެ ހުރިހާ މުވައްޒަފުން ވެސް ނަމާދު ވަގުތަށް. މިސާލަކަށް ބަލަމާ ހިނގާ ގާތްގަނޑަކަށް 15 މިނެޓު ބައިގަޑިއިރު އެންމެ ގިނަވެސް އޮންނާނެ. އާންމު ގޮތެއްގަ މި ހުރިހާ ގައުމެއްގަވެސް މި އަންނަނީ 12، 11އާ 12އާ ނޫނީ 1ކާ ދޭތެރޭގަ ދެއްތޯ. އެހެން ހަމަ މިސާލަކަށް 12 ޖަހާއިރު މެންދުރު ނަމާދު ވަގުތު ވާކަމުގަ ވާނަމަ ހަމަ 12 ޖަހާއިރު ހަމަ ކްލާސްތައް ނިމޭނެ ހަމަ. ނިމުމަށްފަހު ދެން ގަޑި ކުރިއަށް ދާނެ. ނަމާދު ކުރަން ވަގުތު ލިބޭ. އަދި ވަރަށް މުހިންމު ވާހަކަތަކެއް އަޅުމެން ދައްކަން މިދަނީ. އަޅުމެން ރާއްޖެ އިސްލާމީ ދުވަހުގެ މުނާސަބަތުގަ އަޅުމެން ގެނެސްދޭ ޕްރޮގްރާމަކަށް ވީތީވެ، މި ޚާއްޞަ ކަވަރޭޖުގެ ތެރޭގަ އަޅުމެން ބަލާލަން ބޭނުންވަނީ އަޅުމެން ރާއްޖޭގަ މިއޮތް އިސްލާމް ދީން ހިމާޔަތްކޮށް ރައްކާތެރިކުރުމަށްޓަކާ އަޅުގަނޑުމެން ކުރަންޖެހޭ މަސައްކަތެއް ކޮބައިކަމާ، އަދި މިއަދު އަޅުމެން ރާއްޖޭގަ މިއޮތް އިސްލާމް ދީނަށް ބާނުވެފައިވާ ޒަމާނެއްގަ އަޅުމެން އުޅެމުން އަންނަ އިރުގަ، އޮތް ގޮންޖެހުމަކީ ކޮބައިތޯ އަޅުގަނޑުމެން މިއަދުގެ ޕްރޮގްރާމުގަ ބަލާލަމުން މިގެންދަނީ. މީ ހަމަ މި ތިވާހަކަފުޅާ ގުޅިގެން ދެން ހަމަ ސީދާ ދަންނަވާލަން ބޭނުން އުސްތާޒު އިނގޭތޯ ހަމަ ފަހަރެއްގަ ހަމަ މި ގަބޫލުފުޅު ކުރައްވާ ގޮތެއް ވިދާޅުވެ ދެއްވުން އަޅުގަނޑު ވަރަށް ބޮޑަށް އިނގޭތޯ. ދީނަށް އޮތް ލޯބި ނަގަހައްޓާ ދަމަހައްޓަން މިއަދު މަސައްކަތްތަކެއް ކުރަން ޖެހޭ ކަމަށް އުސްތާޒު ގަބޫލުފުޅު ކުރައްވަންތޯ؟ ޔަގީން. އެހެން ވެއްޖެކަމަށް ވިދާޅުވެ ދެއްވުމަށް މި މަސައްކަތް ކުރުމަށް އަޅުގަނޑުމެން ފަށާނީ ކޮން ދިމާލަކުންތޯއޭ؟ ގޭތެރެއިންތޯއޭ؟ ސްކޫލް މަދްރަސާތަކުގެ ތެރެއިންތޯއޭ؟ މީގަ މި ވަރަށް ރަނގަޅު ސުވާލެއް ތީ. މީގަ މި ހަގީގަތަށް ބަލާއިރުގަ މީގަ މި ދިމާވާ މައްސަލައަކީ މިއަދު ދެ މުއައްސަސާ މިއޮތީ. މަދަރުސާ، އާއިލާތަކާ. އާއިލާ. ދޮންނަރު މި ދިމާވާ މައްސަލައަކީ އަޅުގަނޑަށް ފާހަގަކުރެވުނު އެއްކަމަކީ، މި ދެ މުއައްސަސާގެ ގުޅުން ނެތި. މާނައަކީ ކުއްޖާ މިދަނީ މަދަރުސާއަށް. ދާއިރު ކުއްޖާ މި މަދަރުސާއިން ތައުލީމު މި އުނގެނެނީ، އިލްމެއް މި ހޯދަނީ. އަންނައިރު ގެއިން މި ފެންނަނީ މުޅިން ތަފާތު އެހެން މަންޒަރެއް. ދިމާވޭ އެހެން އެބަ. އިނގޭތޯ؟ ހަމަ އެއާއެކު އެކީގަ ގެއިން މި ދިމާވަނީ، އިލްމެއް މި އުނގެނެނީ، ތަރުބިޔަތެއް މި ލިބެނީ، ލިބޭއިރު ސްކޫލަށް ދާއިރުގަ މުޅިން ތަފާތު އެހެން މަންޒަރެއް މި ފެންނަނީ. އެހެންވީމަ ވަރަށް ބޮޑަށް ގުޅެން އެބަ ޖެހޭ. އިނގޭތޯ؟ މިދެންނެވީ ތައުލީމާ މިއަދު އަޅުގަނޑަށް ފާހަގަކުރެވޭ ކަމަކީ ހަގީގަތުގަ މިއަދު މުޖްތަމަޢުގަ މި ތައުލީމީ މި މުއައްސަސާތަކުގެ ތެރޭގަސް ތަރުބިޔަތުގެ ބައި އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް މަދޭ. އެއީ ހަމައެކަނި ތައުލީމެއް ކުއްޖަކަށް އުނގަންނާ ދިން ކަމުގަ ވިޔަސް ތަރުބިޔަތު ނުލިބޭ ކަމުގަ ވެއްޖިއްޔާ ނޭނގޭނެ. މިސާލަކަށް ވަރަށް ކުރުކުރު މިސާލެއް އަޅުގަނޑު ދަންނަވާނެ. ކުއްޖަކަށް މި ދެނީ ހަމަ ނަމާދު ކުރުމާ ބެހޭ ގޮތުން މައުލޫމާތު. ނަމާދުގެ ރުކުންތަކާ، ނަމާދު ވާޖިބްތަކާ، ނަމާދުގެ ސުންނަތް ކަންތަކާ، ނަމާދު. އެކަމް އޭނަ ބުނެ ނުދޭ ނަމާދުގެ ހަރަކާތްތަކެއް. ކިޔާ ނުދެންޏާ ކިހިނެއް އެނގޭނެ؟ މިހާރު ނަމާދުގެ ހަރަކާތްތައް މިސާލަކަށް އަދި ކިޔާދިނަސް އަޅުގަނޑު ގަބޫލު އޭނަ އަދި ކިޔާދިނަސް އޭނަ ލައްވާ އެކަން ނުކުރުވާ އަމަލީ އެއީ މިދަންނަވަނީ. ތަރުބިޔަތެއް ނެތޭ އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ތެރޭ މަދޭ އަޅުގަނޑު. އެބައި ނެތީމޭ މިއަދު މުޖްތަމަޢު ތެރޭގަ އެކަން ފެންނަން މިދަނީ. މިސާލަކަށް އާއިލާގެ ތެރޭގަ އަޅުގަނޑުމެން މި ޒަމާނުއްސުރެން ފެށިގެން އަޅުގަނޑުމެން އިޙްތިރާމް ކުރަމުން އަންނަ ވަގުތެއް މި މަޣްރިބް ނަމާދާ އިޝާ ނަމާދާ ދޭތެރޭގަ. އެ އިޙްތިރާމް އެބައޮތްތޯއޭ މިއަދު އަޅުގަނޑުމެންގެ މަޣްރިބް ނަމާދާ އިޝާ ނަމާދާ ދޭތެރޭ؟ ނޫން ނެތް. ނެތޭ ދެންނެވޭނީ. ހިތާމަޔާއެކު. އެ އިޙްތިރާމެއް ނެތޭ. އެހެންވީމަ ކިހިނެއްތޯ އެކަން ފެންނާނީ؟ މިސާލަކަށް ހަމަ ޓީޗަރަކު ވިދާޅުވެދާނެ ކުލާހުގަ މި ކުދިން މަޣްރިބް ނަމާދާ އިޝާ ނަމާދާ ދޭތެރޭގަ މިވެނި ސޫރަތްތަކެއް ކިޔަވަން ޖެހޭނެ، ޒިކުރު ކުރަން ޖެހޭނެ، އެ ގަޑިއަކީ އެވަގުތަކީ ޝައިޠާނާ ބިމުގަ ފެތުރިގަންނަ ގަޑިއެއް. އެހެން ދެން އެކަމް އެނބުރި އެ ކުއްޖާ ސްކޫލުން ގެޔަށް އައިސް ގޭގަ އެ ވާހަކަ ދައްކާއިރު ގޭގަ މަންމަ ކާރި ބައްޕަ ކާރި މި ވާހަކަ ދެއްކީމަ މި ފެންނަނީ އެހެން މަންޒަރެއް، މި އަޑުއިވެނީ އެހެން މަންޒަރުތަކެއް. އެހެން ވާހަކަތަކެއް މި އަޑުއިވެނީ. އެހެންވީމަ މީ އަޅުގަނޑުމެންނަށް މި ހަގީގަތަށް ބަލާއިރު މިއަދު އިހުގަ މިވާ ގޮތަކީ އެދުރު މީހާ ބުނީމަ މައިންބަފައިން ނުބުނާނެ އެއްޗެކޭ ދެން ނިމުނީ ހިސާބު. އެކަމް މިއަދު އެދުރު މީހާއަށްވުރެން މައިންބަފައިންގެ މި މައިންބަފައިންނާ އެދުރުންނާ ގުޅުމެއް ނެތް މިއަދު ހަގީގަތުގަ. ކޮންމެ ގޮތެއްގައި އަޅުގަނޑު ދެންނެވީ މި ދީނަށް ލޯބިކުރާ، ދީން ނަގަހައްޓާ ހިމާޔަތްކުރުމަށްޓަކާ މަސައްކަތްތަކެއް އަޅުގަނޑު ކުރަން ޖެހޭ. އޭގެ ތެރެއިން އެއްކަމެއް މި ކުދިންގެ ތަރުބިޔަތު ހަރުދަނާ ކުރުން. އިނގޭތޯ؟ އެއްކަމެއް. އަނެއްކަމަކަށް މިއަދު މި ހަމަ އެއާއެކު އެކީގަ މި ކުދިންގެ ހިތުގަ މި ދީނީ މުނާސަބަތުތައް އަޅުގަނޑުމެންގެ ތެރޭގަ ފާހަގަ ކުރެވެން އެބަޖެހޭ. މިސާލަކަށް ދަންނަވާ ކަމަށް ވެއްޖިއްޔާ، އިހުގަ އަޅުގަނޑުމެން ތައުލީމީ ނިޒާމުގެ ތެރެއިން އޭރު ކުދިންގެ ތެރޭގަ އޮތް ލޯބި އަށަގަނުމަށްޓަކާ މިސާލަކަށް މި އަރަފާތް ދުވަސް. އެއީ ހަމަ މި ދީނީ މުނާސަބަތެއް ދެއްތޯ؟ އާދެ، ވަރަށް ބޮޑު މުނާސަބަތެއް. އެއީ މިއަދު ކުދިން ކާރި އަހާލަންވޭ ތައުލީމީ ނިޒާމުގެ ތެރެއިން އަރަފާތް ދުވަހަކީ ކޮބައިތޯ؟ ނޭނގޭނެ. ޙައްޖު ދުވަހަކީ ކޮބައިތޯ؟ ނޭނގޭނެ. އެއީ އޭތި ޢަމަލީ ގޮތުން ކުދިންނަކަށް އެ ދައްކުވާ ނުދެނީ. މި ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު ޢާއިލާއާ ބެހޭ ގޮތުން ސުވާލެއް. އެކަލޭގެފާނުގެ މި ދަރިދަރިކަލުންނަކީ ކޮބައިތޯ؟ މި ގްރޭޑް ފޮތްތަކުގަ އަޅުގަނޑުމެން ލިޔެފަ އެބަހުރި. އެކަމް ކުދިންނަށް ޢަމަލީ ގޮތުން އެކަން ދައްކުވާ ނުދޭ ކަމުގަ ވެއްޖިއްޔާ ކިހިނެއްތޯ؟ އެއީ އަޅުގަނޑު މި ދަންނަވާ ތަރުބިޔަތުގެ ބައި އަޅުގަނޑުމެން ނެތީއޭ. ހުސް ލިޔެފަ ހުރި މަޢުލޫމާތުތަކޭ އަޅުގަނޑުމެންނަށް ކުދިންނަށް މި ދެވެނީ. އެ ތަރުބިޔަތު އެއީ ޢިލްމާ ތަރުބިޔަތަކީ މުހިއްމު އެއްޗެއް. މީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު އަޞްޙާބު ބޭކަލުން ބިނާކުރެއްވި މި އުސޫލުގެ މަތީގަ. ޢިލްމާ ތަރުބިޔަތާ އެކު އެކީގަ އެކަލޭގެފާނު މި އަޞްޙާބު ބޭކަލުން ބިނާކުރެއްވި. އުއްމަތް ރަނގަޅުވެގެން ދާނީ އިހުގަ އުއްމަތް ރަނގަޅުވި ގޮތަށް. އިހުގަ އުއްމަތް ރަނގަޅުވި ގޮތަކީ ޢަމަލީ އުއްމަތެއް އޮތީ. ޢަމަލާ ބަހާ ސީދާވުން. ޢިލްމާ ތަރުބިޔަތު. އެކަމް މިއަދު މިވާ ގޮތަކީ އަޅުގަނޑުމެން ޢިލްމަށް އަހައްމިޔަތުކަން މި ދެވެނީ ތަރުބިޔަތަކަށް އަހައްމިޔަތުކަމެއް ނުދެވޭ. ބުނާ ބަހަށް އަޅުގަނޑުމެންނަށް އިސްކަން މިދެވެނީ. އެއާ ގުޅިގެން އޭގެ ޢަމަލަކަށް އަޅުގަނޑުމެންނަކަށް އިސްކަމެއް ނުދެވޭ. ނުދެވޭ ދެއްތޯ؟ އެހެންވެ، ޢިލްމުވެރިން ވިދާޅުވަނީ، މިއަދު އުއްމަތް ރަނގަޅު ކުރެވޭނީ، އިހުގަ އުއްމަތް ރަނގަޅުވި ގޮތަކަށޭ. އެހެންތޯ؟ ދެން ހަމަ އެއާއެކު އެކީގަ މިސާލަކަށް ބަލަމާ ހިނގާ، އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް މުހިއްމު އެއްކަމެއް ޒަމާނުއްސުރެ ފެށިގެން މިއަދު ވެސް އިސްލާމީ އުއްމަތުގަ ހަމަ ގިނަ ގައުމުގެ ތެރޭގަ އޮތް ވަރަށް ބޮޑު އާދައެއް ކީރިތި ޤުރުއާނަށް އޮތް ލޯބި. އަޅުގަނޑުމެންގެ ތެރޭގަ އެބައޮތްތޯ އެ ލޯބި؟ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު ވަޞިއްޔަތެއް ދެއްތޯ މި؟ އާދެ. ތިބާމީހުންގެ ދަރިންނަށް ޤުރުއާން، ދަރިންގެ ހިތްތަކުގަ ޤުރުއާނަށް ލޯބި ޖައްސާށޭ. އާދެ. ތިމަން ކަލޭގެފާނަށް ލޯބި ޖައްސާށޭ. ދެއްތޯ؟ އެކަމް މި އެކަމް ކޮބާތޯ މިއަދު މި ޤުރުއާނު ހަމައެކަނި އަޅުގަނޑުމެން ކުދިން ލައްވާ ގްރޭޑް 3ކަށް ނުވަތަ 2ކަށް ދާންވާއިރަށް ޤުރުއާނު ޚަތިމް ކުރީ. އެކަމް ޤުރުއާނާ އަޅުގަނޑުމެންގެ ދިރިއުޅުމާ އޮތީ ކިހާ ގުޅުމެއްތޯއޭ؟ އެހެން އެއީ މި ދަންނަވާ. އާދެ، އަޅުގަނޑުމެން މި ހަމަ ތަކުރާރުކޮށް ދަންނަވާލަން ބޭނުންވޭ. އަޅުގަނޑުމެން މިއަދު ފާހަގަކުރަން މިގެންދަނީ އަޅުގަނޑުމެން ރާއްޖެ އިސްލާމީ ދުވަސް. ކޮންމެ ގޮތެއްގައިވިޔަސް އަޅުގަނޑުމެން ދިވެހިންނަށް އިސްލާމް ދީން ލިބުނު ކަމީ ހާއްސަ ނިޢުމަތް. އަޅުގަނޑުމެން ދިވެހިންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިއަށްވުރެން އަގުބޮޑު ނިޢުމަތެއް ނެތް. އެހެންވީމަ މި ނިޢުމަތް އަޅުގަނޑުމެން ދިވެހިންގެ ތެރެއިން ބީވެގެން ހިނގައްޖެ ދެން ކަން ވާނެ ގޮތް އަޅުގަނޑަކަށެއް ނޭނގެ ސީދާ މިހެން އިނދެފަ ދަންނަވާ ކިހިނެއް ކަމެއް ވާނީ. އެހެންވީމަ އަޅުގަނޑުމެން މިއަދު ދިވެހިރާއްޖޭގަ މި ފާހަގަކުރަން މި އަންނަނީ ދިވެހިރާއްޖެ އިސްލާމީ ދުވަސް. އެހެނަސް މިކަހަލަ ޕްރޮގްރާމެއް މެދުވެރިކޮށް، އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް މަޢުލޫމާތު ހިއްސާ ކުރަމުން މިގެންދަނީ މި ދުވަހުގެ މުހިއްމުކަން. އެހެނަސް މި ހަމައެކަނި ދުވަހެއް ފާހަގަކުރުމަށްޓަކާ އަޅުގަނޑުމެން ޕްރޮގްރާމެއް މެދުވެރިކޮށް، ތިބޭފުޅުންނަށް މަޢުލޫމާތުތަކެއް ގެނެސްދިން ކަމުގައިވެސް، އަޅުގަނޑު ޕްރޮގްރާމުގެ ބައިވެރިވަންޏާ މެހެމާނުން ވިދާޅުދެއްވި ވަރަށް މުހިއްމު ކަންތައްތަކެއް. އެކަންތައްތައް އަޅުގަނޑުމެން ނުކުރެވޭ ކަމަށް ވާނަމަ، އަޅުގަނޑުމެން ދީނަށް ހަމަ އޮތް ގޮންޖެހުންތައް ހަމަ އޮންނާނެ އެގޮތުގަ އަދި އެކަންކަން ރަނގަޅުވެސް ނުކުރާނެ. އުސްތާޛު އަނެއްކާވެސް ދަންނަވާލަން ބޭނުންވަނީ މިސާލަކަށް. ދެންމެ ވާހަކަފުޅުގަ ވިދާޅުވެ ދެއްވާފި މި އަޅުގަނޑުމެން ކުދިންގެ ހިތްތަކުގަ މި ދީނީ ލޯބި އާލާ ކުރުމަށްޓަކާ ކުރަން ހުރި ބައެއް މުހިއްމު ކަންތައްތައް. އޭގެ ތެރޭގަ ޢަރަފާތު ދުވަސް މިސާލަކަށް. މި ދެން ހަމަ އެއާއެކީގަ އަޅުގަނޑު ވެސް ހަމަ ސްކޫލެއްގަ އުޅެގެން މި ކިޔަވައިގެން އައިސް މިހާރު މި އުޅެނީ މީހަކަށް ވެގެން. މި އުޅެ އަޅުގަނޑުމެން ސްކޫލް ދުވަސްވަރުގަ ހަމަ ކީރިތި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޢީދު މީލާދު އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވަރަށް ކުލަގަދަކޮށް ފާހަގަކުރަން. ހަމަ ހިތަށް އެރި އުސްތާޛަކީ ހަމަ ރާއްޖޭގަ ދީނީ ޢިލްމު އަދި ދީން ފެތުރުމަށްޓަކާ އެ ދާއިރާގަ މަސައްކަތް ކުރައްވާ ބޭފުޅެއް. އަދި ކުރީގަ އިސްލާމިކް މިނިސްޓަރ ވެސް ކުރައްވާފައި ބޭފުޅަކަށް ވާތީ ދަންނަވާލަން. މިދެންނެވި ގޮތަށް މި އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ލޯބި ޖައްސަން އެބަޖެހޭ. އެކަލޭގެފާނުގެ ސިޔަރަތު އަޅުގަނޑުމެން ކުދިންނަށް ކިޔާދޭން އެބަޖެހޭ. އެކަލޭގެފާނުގެ ޢާއިލާގެ ކަންތައްތައް އަޅުގަނޑުމެން އެކަލޭގެފާނު ދިރިއުޅުމާ ބެހޭ މި ދިރިއުޅުމާ ބެހޭ ކަންތައް އަޅުގަނޑުމެން ކުދިންނަށް ކިޔާދޭން އެބަޖެހޭ. އަދި ސްކޫލް މަދްރަސާތައް ކިޔާދޭ. އެހެންނަމަވެސް، މި އަޅުގަނޑުމެން ސްކޫލް މަދްރަސާތަކުގަ ރާއްޖެ އިސްލާމްވި ދުވަސް ފާހަގަކުރާއިރުގަ، ދިވެހިރާއްޖޭގަ ވެސް އަދި ދުނިޔޭގެ އެހެން ޤައުމުތަކުގަ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޢީދު މީލާދު، ކީރިތި ރަސޫލާގެ ޢީދު މީލާދު ފާހަގަކުރުމަށްޓަކާ ކިހިނެއްތޯ ވާނީ؟ މިކަންކަން ކުރުމާ ދޭތެރޭ އުސްތާޛުގެ ޚިޔާލުފުޅަކީ ކޮބައިތޯ؟ ދެން މި ތީގަ ހަމައެކަނި ތީ ނުކުތާ އެކަންޏެއް ނޫން ކަންނޭނގެ މި އަޅުގަނޑުމެން މި ވިސްނުން ބަހައްޓަން ވެއްކޭ. ރާއްޖޭގަ ޒަމާނުއްސުރެން ފެށިގެން މި އެބަހުރި މި ވަރަށް ގިނަ ޒަމާންވީ މި އިޖްތިމާޢީ އާދަތަކެއް ދީނާ ގުޅިފަ ހުރި. އެކަންކަން މިއަދު މުޖްތަމަޢުގެ ތެރޭގަ ތި ސުވާލު ކުރެއްވީމަ އަޅުގަނޑަށް ތި ސުވާލު ކުރެއްވީމަ ކުއްލިއަކަށް ތީގެ ވިސްނުން އަޅުގަނޑުގެ ހިތަށް މިއައީ. ތިކަހަލަ ވަރަށް ގިނަ ކަންކަން މުޖްތަމަޢުގެ ތެރޭގަ އެބަހުރި އަޅުގަނޑުމެންގެ ތެރެއިން ގެއްލިގެން ގޮސްފަ. އެކަމަކާ އެއީ އަޅުގަނޑުމެންގެ ދީނާ ވަރަށް ގުޅުން ހުރި ކަންކަން. އިނގޭތޯ؟ އެހެންވީމަ އެ ދޫކޮށްލުމުގެ ނަތީޖާ މިއަދު އަޅުގަނޑުމެން އިސްލާމީ ޝިޢާރުތަކަށް އިޙްތިރާމް ނުކުރޭ. މިސާލަކަށް ވަރަށް ކުޑަކުޑަ މިސާލެއް އަޅުގަނޑު ދަންނަވާނެ. އިހުގަ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އައިބަކަށް ވާނެ މި، އިހޭ މި ކިޔަނީ މާ ކުރިއެއް ނޫން އިނގޭތޯ. އަޅުގަނޑުމެން މި ސްކޫލް މަދްރަސާ ގުޅުނު ދުވަސްވަރު ވަރަށް ބޮޑު އައިބަކަށް ވާނެ އަޅުގަނޑުމެން މިސްކިތަށް އަރާއިރު ބޮލުގަ ތާކިހާ ނާޅާ މިސްކިތަށް އަރާ. ދެއްތޯ؟ އެހެންވީމަ، އެކަން އެގޮތުގަ އޮތީ ވަރަށް ފަހަކާ ޖެހެންދެން. ބޮލުގަ ތާކިހާ އެޅުމަކީ، ފިރިހެނުން ބޮލުގަ ބޯނިވާ ކުރުމަކީ، އެއީ އިސްލާމީ ޝިޢާރުތަކުގެ ތެރެއިން އަންނަ ކަމެއް. ބައެއް ޢިލްމުވެރިން އަރިހުގައި އެއީ ސުންނަތެއް ގޮތުގަ ވެގެން މިއަންނަނީ. ދެއްތޯ؟ އެހެންވީމަ، އެ ހިސާބުން ފެށިގެން އެކަން ދިޔަ ހިސާބުން މިއަދު އަޅުގަނޑުމެންގެ ތެރެއިން އެ ޝިޢާރު ގެއްލިގެން ގޮސް. އެހެންވީމަ ދީނީ ޝިޢާރެއް، އިސްލާމީ ޝިޢާރެއް، އަޅުގަނޑުމެންގެ ތެރޭގަ އެކަން ނަތީޖާއަކަށްވީ މިއަދު އަޅުގަނޑުމެންގެ ތެރޭގަ މިސްކިތަށް ވަނަސް ނުފެންނާނެ ބޮލުގަ އެއްޗެއް އަޅާލާފަ ހުންނަ މީހަކު. އެކަމް އެހެން ގައުމުތަކަށް ވަޑައިގެން ބައްލަވާ، މިސާލަކަށް އަވަށްޓެރި ސްރީލަންކާ، އިންޑިއާ މިސާލަކަށް، މެލޭޝިއާ، އިންޑޮނޭޝިއާ. ހަމަ ވަރަށް މަދުވާނެ ބޮލުގަ އެއްޗެއް ނާޅާ މީހަކު ނަމާދު ކުރާ މަންޒަރު. ދެއްތޯ؟ ހަމަ އެއާ ކުރިން އަޅުގަނޑު ފާހަގަކުރި އެއްކަން މި ބަންގި އަށް އަޅުގަނޑުމެން އޮތް އިޙްތިރާމް. މަސައްކަތް ހުއްޓާލާފަ، އެ ހިސާބުން ފެށިގެން މީހުން ނަމާދަށް އެބަދޭ. ފިހާރަ ބަންދުކޮށްފަ، ފިހާރަގެ އެތެރެއަކު ނުތިބޭނެ، މީހުން ދާނެ ނަމާދަށް. މިސްކިތަށް. މިސްކިތަށް. އަދި ހަމަ އެއާއެކު މަގުމަތީގަ ވެއްޖިއްޔާ މީހުން ހުއްޓޭނެ. ވާހަކަ ދައްކާ މީހަކު ވެއްޖިއްޔާ ވާހަކަ ދެއްކުން ހުއްޓާލާނެ. އެއީ އޮތް އިޙްތިރާމެއް ގޮތުން އެ. ދެއްތޯ؟ އެކަމް އެ އޮތް މުޖްތަމަޢު ތެރޭގަ އެ އޮތް ރީތި އާދަ މިއަދު ކޮންމެ ސަބަބަކާ ހުރެ އަޅުގަނޑު ތެރެއިން ގެއްލިގެން ދިޔަ ނަތީޖާއަކަށް ވެގެން ދިޔަ. މިއަދު ބަންގިއަށް އިޙްތިރާމް ކުރާނެ މީހަކު ނެތި. ބަންގި ނިމުމާ އެކީގަ އެންމެ ފަހުން އަޅުގަނޑުމެން އަދާ ކުރަންޖެހޭ ސުންނަތް ބަންގި ދުޢާ ކިޔާލާނެ މީހަކު ވެސް ނެތި. އެހެން ބަންގިއަށް ފަހުގަ، ބަންގި ގޮވަމުން ދާ ވަގު ނަތީޖާއަކަށް ވެގެން ދަނީ އަޅުގަނޑުމެން އޭގެ ޙުކުމްތައް ނޭނގި މިއަދު އަޅުގަނޑުމެން ލޯމަތިން މި ފެންނަނީ ދީނުގަ ޙަރާމް ކުރައްވާފަ ހުރި ކަންކަން އަޅުގަނޑުމެން ތެރޭގަ ހިނގަމުން މިދަނީ. އެއީ ހުކުރު ނަމާދަށް ދެވަނަ ބަންގި ގޮވުމަށް ފަހުގަ ވިޔަފާރި ކުރުމަކީ ޙަރާމް ކަމެއް ކަމުގަ ޢިލްމުވެރިން މި ވިދާޅުވަނީ. އެކަމް މިއަދު ބައްލަވާ އަޅުގަނޑުމެން މި އަނެއް ބަންގި ގޮވުމަށް ފަހުގަ މި ގަވާއިދު އޮންނަ ގޮތުން މަނާ ކަމެއް ދެއްތޯ؟ އާދެ، އާދެ. އެކަމަކު، ފިހާރަތަކުގަ ނޫނީ މި ހޮޓާތަކުގަ ބޭރު މީހުންނަށް ވިޔަފާރި ކުރުމުގެ ނަމުގަ އަޅުގަނޑުމެންނަށް މި ހިންގެނީ މުއާމަލާތެއް، ޙަރާމް މުއާމަލާތެއް. ހުކުރު ނަމާދު ބަންގި، ދެވަނަ ބަންގި ގޮވުމަށްފަހު. އުސްތާޛް، އެހެން ދިމާވެދާނެ ތޯއޭ؟ މިސާލަކަށް އަޅުގަނޑު ދަންނަވައިފިން އަޅުގަނޑު ޕްރޮގްރާމްގަ ބޭރު މީހުން އަޅުގަނޑުމެން ތެރޭގަ ވަރަށް ގިނައޭ. އެހެން ދީންތަކުގެ މީހުން އެބަ ތިއްބޭ. އެހެން ވިޔަސް އަޅުގަނޑުމެންގެ ތެރޭ މިންގަނޑެއް ހިފެހެއްޓިއްޖިއްޔާ، ހިފެހެއްޓި މީހުން ހުރިހާ ދުވަސް ވަންދެން މީހުން ދިރިއުޅޭ ރަށުގަ ބަނގުރާ ނުވެ ދެއްތޯ؟ އެހެން މި ކުޑަ ކުޑަ ބަނގުރާ ނުވިއްކާ ނޫންތޯ؟ އާދެ. އެހެން މި ކުޑަ ކުޑަ ވަގުތު ގާތްގަނޑަކަށް ބައިގަޑިއެއްހާއިރު ނޫންތޯ ވާނެ؟ އާދެ. ބައިގަޑިއެއްހާއިރު ތެރޭގަ އަޅުގަނޑުމެންނަށް މިކަން ހިފެހެއްޓޭ ވަރު ކުރެވެން ވާ ނޫންތޯ؟ ހަމަ މި ޒަމާނުއްސުރެ ފެށިގެން އަޅުގަނޑުމެންގެ ތެރޭގަ ބަންގިއަށް އިޙްތިރާމް ކުރުމުގެ ގޮތުން ފިހާރަތަކާ އެއްޗެހި ބަންދުކޮށް، މިސްކިތަށް ބޭރު ގައުމުތަކުގެ މުސްލިމުން، މި ގައުމަށް ޒިޔާރަތްކުރާ މުސްލިމުން އެންމެ އަޖައިބުވި އެއްކަމަކަށް ވެގެންދިޔަ އެކަމެއް އިނގޭތޯ. ނަމާދު ގަޑިތަކުގަ ފިހާރަތައް ބަންދު. އެކަމް މިހާރު ކޮބާތޯ އިޙްތިރާމް؟ އަޅުގަނޑުމެން ޒަމާނުއްސުރެން ފެށިގެން އޮތް ދެ ނަމާދު ދޭތެރޭ، ޚާއްޞަކޮށް މަޣްރިބް ނަމާދާ އިޝާ ނަމާދު ދޭތެރޭ، އެ ވަގުތަށް އޮތް އިޙްތިރާމް ކޮބާތޯ މިއަދު؟ މިއަދު އަޅުގަނޑުމެންގެ ތެރެއިން އަޅުގަނޑުމެން ބޮޑެތިވަމުން އައިރު، އަޅުގަނޑުމެން ސްކޫލް ނިމިގެން އައިރު، އަޅުގަނޑުމެން ހުރީ ޔާސީން ސޫރަތާ، ތަބާރަ ސޫރަތާ، ވާޤިޢަތު ސޫރަތާ ހިތްދަސްވެފަ. ދުޚާނު ސޫރަތް ކަހަލަ މުހިއްމު ސޫރަތްތައް ހިތްދަސްވެފަ. އާދެ. ކަހުފް ސޫރަތާ. އެކަމް މިއަދު ސްކޫލް ގުޅޭ ކުދިން ކިހިނެއްތޯ މިވަނީ؟ އެކުދިންނަކަށް މި ވަގުތުގެ މުހިއްމު ކަމެއް، ވަގުތުގެ މާތް ކަމެއް، ޚާއްޞަކޮށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު މާތް ސުންނަތުގަ އެކަލޭގެފާނު އަންގަވާފައި އެންގެވުމެއް އެއީ، މަޣްރިބް ނަމާދާ އިޝާ ނަމާދާ ދޭތެރޭ ކުޑަކުދިން ގެއިން ބޭރަށް ނުނެރުމަށްޓަކާ. އެވަގުތަކީ ޝައިޠާނާ ބިންމަތީގަ ފެތުރިގަންނަ. ޞައްޙަ ޙަދީޘެއްގަ ޞައްޙަ ޙަދީޘް ސާބިތުކޮށް. އެކަމް ކިހިނެއްތޯ އަޅުގަނޑުމެން ވެގެން މިދަނީ؟ ބައެއް ފަހަރަށް ހަމަ ސްކޫލްގަ، ސްކޫލް ޕްރޮގްރާމްތައް ބާއްވަފާނެ. އަނެއް ބައި ފަހަރަކަށް ބެލެނިވެރިން ހަމަ ކުދިން ގޮވައިގެން ކާރެއްގަ ހޮޓަލަކަށް، ރެސްޓޯރެންޓަކަށް ސައިބޯން ހިނގައިދާނެ. ނޫނީ އަތިރިމައްޗަށް ކުދިން ގޮވައިގެން ހިނގައިދާނެ. އެހެމަ އަޅުގަނޑުމެންގެ ތެރޭގަ އޮތް ރީތި އާދަ ގެއްލިގެން އެދިޔައީ. ދެއްތޯ؟ އެހެމަ އެކަހަލަ އާދަތަކުގެ ތެރޭގަ އޮތް ކަމެއް ތި ފާހަގަ ކުރެއްވީ ވެސް. އެއީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޢީދު މީލާދާ ބެހޭގޮތުން މި އެކަލޭގެފާނުގެ ސިޔަރަތު އަޅުގަނޑުމެން ޒަމާނުއްސުރެން ފެށިގެން ކިޔަމުން އައީ ދެއްތޯ؟ އެކަމު މިއަދު އަޅުގަނޑުމެންގެ ތެރޭގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ ސިޔަރަތަށް އިޙްތިރާމް ކުރުމާ، އެކަލޭގެފާނު މި އާލް ބައިތުންނަށް އިޙްތިރާމް ކުރުމާ، އެކަލޭގެފާނުގެ މި ނަންފުޅު ދިރުވާ އާލާ ކުރުން މިއަދު ވަރަށް މަދުވެއްޖެ ނޫންތޯ އަޅުގަނޑުމެންގެ ތެރޭ. ހަގީގަތުގަ މިއަދު ސްކޫލް މަދްރަސާތަކުގަ އުޅޭ ކުދިންގެ ތެރެއިން މި ގިނަ ކުދިން ކައިރީގަ އައްސަވާލުވެ މީ ހަމަ ބައެއް ގައުމުތަކު ކުރާ ކަމެއް އިނގޭތޯ. މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ފުރިހަމަ ނަންފުޅަކީ ކޮބައިތޯ؟ ބައެއް ޓީވީ ޗެނަލްތަކުން ބައެއް ގައުމުތަކުގެ ކިޔަވާ ކުދިންގެ ތެރޭގަ މަގުމައްޗަށް ނިކުމެ ސުވާލުކޮށްފަ އެބަހުރި، މުޙައްމަދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ފުރިހަމަ ނަންފުޅަކީ ކޮބައިތޯ؟ މުސްލިމް ގައުމުތަކުގަ ޓީވީ ޕްރެޒެންޓަރުން ނިކުމެ ކުދިންނާ ސުވާލުކޮށްފަ އެބަހުރި. އެހެން އޭގެ މި އެނގޭ އެއްޗަކީ އަޅުގަނޑުމެންގެ އިސްލާމީ ވަންތަކަން ދުވަހަކަށްވުރެން ދުވަހެއް ދަށްވަމުން މިދަނީ. މިކަހަލަ އިޖްތިމާޢީ، މި އަޅުގަނޑުމެން ތެރޭގަ އޮތް ރިވެތި އާދަތަކާ ސަގާފަތް ނެތިދިޔުމުގެ ނަތީޖާ ވެގެން ދަނީ އަޅުގަނޑުމެން އަތުން ދީން އަޅުގަނޑުމެން އަތުން މަޑުމަޑުން ގެއްލިގެން ދާކަން. އެހެން މިދެންނެވީ މި އަޅުގަނޑުމެންގެ ތެރޭގަ ރީތި އާދަތަކުގެ ވާހަކަ. އެކަމް މިކަންކަމަށް މި ރާއްޖެ އިސްލާމް ވީއްސުރެން ފެށިގެން އަޅުގަނޑުމެންގެ ތެރޭގަ ހިނގަމުން އައި ރީތި އާދަތަކަށް އަޅުގަނޑުމެން ކުޑައިރު މިދެންނެވީ އަޅުގަނޑުމެން ކުރަމުން އައި ކަންކަމުގެ ވާހަކަ މިދެންނެވީ. އެހެން އެ ވަގުތު އަޅުގަނޑުމެންނަކަށް ބޭރަކަށް ނުނިކުމެވޭނެ. އަޅުގަނޑު ތިބެން ޖެހޭނެ އެ ވަގުތު ގޭގަ ޔާސީން ސޫރަތާ، ވާގިވެރި ސޫރަތާ، ތަބާރަ ސޫރަތާ، އިޝާ ނަމާދަށް ގޮވީމަ އަޅުގަނޑަށް ދެވޭނެ، އިޝާ ނަމާދަށް މިސްކިތަށް ދެވޭނެ. ދެއްތޯ؟ އެކަމަކު މިއަދުގެ ހާލަތު ބަދަލުވެއްޖެ. މިއަދު މުޅިން ތަފާތު ގޮތަކަށް މުޖްތަމަޢު ތެރޭގެ މަންޒަރުތައް ފެންނަމުން މިދަނީ. ދެން މި ހަމަ ވާހަކަފުޅުގަ ފާހަގަކުރެއްވި ކަމަކާ ގުޅިގެން އަޅުގަނޑުވެސް ދެން މިހެން އުޅޭއިރުގަ ބައެއް ފަހަރަށް ވަރަށް ގިނައިން އަޅުގަނޑު މި ޒަމާނީ ވަސީލަތްތަކު ޚާއްޞަކޮށް ފޭސްބުކް ޕޭޖްތަކާ އެއްޗެހި ބަލާލޭ. ބައެއް ބޭފުޅުން އޯޑިއޯތަކާ، ވީޑިއޯތަކާ އެއްޗެހި ބަލާ. ތި ވިދާޅުވި ގޮތަށް އަޅުގަނޑަށް ފެނޭ ހަމަ މި ބޮޑެތި ބޭބޭފުޅުން މިސާލަކަށް މި އުސްތާޒުން ލެވެލް މި ޢިލްމުވެރިން ތުއްތު ކުދިންނަށް ސުވާލު ކުރޭ ކަލޭގެ ދީނަކީ ކޮބާހެއްޔޭ؟ ކަލޭގެ ރަސޫލަކީ ކޮބާހެއްޔޭ؟ ހަމަ ޓީވީ ޗެނަލްތަކުން. ޓީވީ ޗެނަލް، އެހެން އަޅުގަނޑު ހިތަށް އަރަނީ އަޅުގަނޑު ރާއްޖޭގަ މި ދީން ފެތުރުމަށްޓަކާ، ދީން ނަގަހެއްޓުމަށްޓަކާ، ދީނަށް ޖެހިފައި ލޯބި، ގެއްލިފައި ލޯބި އިއާދަކުރުމަށްޓަކާ، މިކަހަލަ ކުދި ކުދި ކަންކަން ހަމަ މިކަހަލަ ދުވަހެއްގަ އަޅުގަނޑަކަށް ނުކުރެވޭނެ. ކުރެވޭނެ. ކޮށްގެން ހަމަ އެ ކުދިން ހިތުގަ އެ ލޯބި، އެ ޝައުގުވެރިކަން އުފެދެން މަސައްކަތް ކުރޭނެ. އިނގޭތޯ؟ އާދެ، އަޅުމެން މި ހަމަ ތަކުރާރުކޮށް ދަންނަވާލަން ބޭނުންވޭ، އަޅުމެން މިއަދު ފާހަގަކުރަމުން މި ގެންދަނީ، އަޅުމެން ދިވެހިރާއްޖެ އިސްލާމްވި ދުވަސް. މި ދުވަހުގެ މުނާސަބަތުގަ އަޅުގަނޑުމެން އެސްއެސްޓީވީ ފަރާތުން ގެނެސްދޭ ޚާއްޞަ ކަވަރޭޖެއް މި. މި ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން މި އަންނަނީ، އަޅުމެން ދިވެހިރާއްޖޭގަ މި އިސްލާމް ދީން ހިމާޔަތްކުރުމަށްޓަކާ ކުރަން ހުރި މަސައްކަތްތަކާ، އަދި އަޅުގަނޑުމެންނަކީ ބަވަނަވެފައިވާ ދުނިޔެއެއްގަ އުޅެމުން އަންނަ އިރު، އަޅުގަނޑުމެން ރާއްޖޭގަ އަޅުގަނޑުމެންނާ އެކީގަ ތަފާތު ދީންތަކުގެ މީހުން ތަފާތު ކަންކަމުގަ އައިސް އުޅޭއިރުގަ އަޅުގަނޑުމެންގެ ދީނަށް އޮތް ގޮންޖެހުމަކީ ކޮބައިކަމާ، އަދި އެ ގޮންޖެހުމުން އަރައިގަނެ އަޅުގަނޑުމެން ދީން ހިމާޔަތްކޮށް ރައްކާތެރިކޮށް، ކާބަފައިން އަޅުގަނޑުމެންނާ ހަމައަށް ގެނެސްދިން ފަދައިން އަންނަން އޮތް ޖީލްތަކަށް އަޅުގަނޑުމެންގެ ދީން ރަނގަޅު ގޮތުގަ ފޯރުކޮށްދެވޭނެ ގޮތާ ބެހޭގޮތުން ޕްރޮގްރާމް ބައްލަވާ ބޭފުޅުންނަށް ބޭނުންފުޅުވާނެ މުހިންމު މައުލޫމާތުތަކެއް ގެނެސްދިނުމަށްޓަކާ އަޅުގަނޑުމެން މި ކަވަރޭޖް ކުރިއަށް މި ގެންދަނީ. މި ކަވަރޭޖުގަ އަޅުގަނޑާއެކީ ބައިވެރިވެވަޑައިގެންދެވަނީ ކުރީގެ އިސްލާމިކް މިނިސްޓަރ ޑޮކްޓަރ އަޙްމަދު ޒިޔާދް ބާޤިރު. އިނގޭތޯ؟ އުސްތާޒް ދަންނަވާލަން ބޭނުންވޭ ހަމަ މި ދީނަށް ލޯބިކުރާ ޖީލެއް ބިނާކުރުމަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތް ފަށާނީ ކިހާ ހިސާބަކުންތޯއޭ؟ އެ މި ދެންނެވީ އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ މި ވަރަށް ތުއްތު އިރުއްސުރެން ފެށިގެން ތުއްތު ކުދިން އިނގޭތޯ ޚާއްޞަކޮށް ޤުރުއާން އެއްކޮށް ޤުރުއާން 6236 އާޔަތް އެއްކޮށް ހިތްދަސްކޮށްފަ ތިބޭ ކުދިން. އެހެންވީއިރު މީވެސް އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ އުމުރުތަކެއް އެބަ ހުރިކަން ޢިލްމެއް ކުދިންނަށް ފޯރުކޮށްދިނުމަށް. އެހެންވީމަ އެތަނުގައި އުސްތާޒު ދަންނަވާލަން ބޭނުންވޭ، މި އަދި ކިޔަވައިދިނުމުގެ ދާއިރާގެ މަސައްކަތް ކުރައްވާތީ އެކީގަ ދަންނަވާލަން ބޭނުންވޭ. އަޅުގަނޑުމެން ދީނަށް ލޯބިކުރާ ދިވެހިންގެ ޖީލެއް، ދިވެހިން ބިނާކުރުމަށްޓަކާ، ދިވެހިން މަސައްކަތް ކުރަން ފަށާނީ ކިހާ ކޮން ދިމާލަކުންތޯ؟ މީގަ މި ވަރަށް މުހިއްމު ކަމެއް. މިސާލަކަށް ކުއްޖާ މަންމަގެ ބަނޑުގަ އޮންނަ ދުވަހުން ފެށިގެން ވިހެއުމާ ހަމަޔަށް މަންމަގެ ޢަމަލުތައް ހެޔޮ ގޮތުގަ ބެހެއްޓުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އިނގޭތޯ؟ ނަމާދު ކުރުމާ، ގިނަގިނައިން ޤުރުއާން ކިޔެވުމާ، ޒިކުރު ކުރުމާ، އެހެން އެކަމުގެ އަސަރު ކުއްޖާ ކުރާނެ ކަމުގަ މި ޢިލްމުވެރިން ވިދާޅުވޭ. އިނގޭތޯ؟ ދެން މީގަ ބައެއް ކަހަލަ ހާދިސާތައް ވެސް އެބަހުރި ހިނގާފަ. އިނގޭތޯ؟ ހަމަ ބައެއް ޢަރަބި ޤައުމުތަކުގަ މި މަންމަ، ކުއްޖެއްގެ މަންމަޔަކު ހަމަ މި މާބަނޑު ދުވަސްވަރު މި ހަމަ ވަރަށް ޢާއްމު ކަމަކަށް ވެގެން ދިޔަ ކީރިތި ޤުރުއާން ކިޔެވުމާ، ހަމަ މި ކޮންމެ ދުވަހަކުވެސް ހަމަ ފަރުޟު ފަސް ނަމާދަށް ފަހު ވަކި ވަރަކަށް ކިޔެވުން. އެހެންވީމަ ﷲގެ ރަޙްމަތުން އެ ކުއްޖާ ވާހަކަ ދެކެވޭ ހިސާބަށް ޢުމުރަށް އައިމަ އެ ކުއްޖާއަކީ ހަމަ ޤުރުއާން ހަމަ ހިތްދަސް ކުއްޖަކަށް ވެގެން ދިޔަ. މި ހަމަ ހިނގާފައި އިން ހާދިސާއެއް އަޅުގަނޑުމެން ކިޔަވަން ތިބިއިރު ބޭރު ޤައުމެއްގަ. އެހެންވީމަ އެއީ ހަމަ މި ތަރުބިޔަތު ފެށޭ ހިސާބަކީ އެއީ. ބަނޑުގަ ދަރިފުޅު ގަރުބަ ގަންނަ ހިސާބުން. ދެން މި އޭގެ ކުރިއަށްވެސް ބައެއް ޢިލްމުވެރިން އެބަދޭ. އެހެންވީމަ ތަރުބިޔަތަކީ ރަނގަޅު ހެޔޮލަފާ މަންމައެއް ހޯދާ ހިސާބުންނޭ. އިނގޭތޯ؟ ދީންވެރި މަންމައެއް ހޯދާ ހިސާބުން. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅެއް އޮތޭ ނޫންތޯ، އެ ކައިވެނި ކުރުމާ ބެހޭ ގޮތުން. އާދެ، އާދެ. تربت يداك މި އޮންނަނީ ދެއްތޯ އެ ޙަދީޘް. فاظفر بذات الدين. تربت يداك ޙަދީޘް ނިންމާލާ. ދީންވެރި ޚުލްޤު ހެޔޮ އަނބަކު ހޯދުން، އަންހެނަކު ހޯދުން އެއީ އަނބެއް އިޚްތިޔާރު ކުރުމުގެ އެންމެ މާތް. ދެން ދެވަނަ މަރުޙަލާއަކީ މި. ދެން ތިންވަނަ މަރުޙަލާ މި ފެށެނީ ހަގީގަތަށް ބަލާއިރުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު ޙަދީޘެއް އެބައާދޭ. مروا أولادكم بالصلاة وهم أبناء سبع. 7 އަހަރު. 7 އަހަރު ވީމަ ދެއްތޯ؟ 7 އަހަރަކީ އެއީ އަޅުގަނޑުމެން މިއަދު އެހެން ގޮތަކަށް ދަންނަވާކަށް ގްރޭޑް 6ކަށް، ގްރޭޑް 1ކަށް ދެއްތޯ؟ އާދެ، ގްރޭޑް 1ކަށް ކުއްޖާ ވައްދާ އުމުރު އެއީ. އާދެ. އުމުރު އެއީ. އެހެން އެ ފެށެނީ ހަގީގަތަށް ބަލާއިރު ކުއްޖާ އަމަލީ ތަރުބިޔަތު ކުއްޖާ އުނގަންނާ ދޭން ޖެހޭ ހިސާބު. އޭގެ މާނައަކީ ކުރީ މަރުޙަލާތަކުގަ އަޅުގަނޑު މިއަދުގެ ބަހުރުވައިން ނަމަ ޕްރީ ސްކޫލް މަރުޙަލާ ކުއްޖާއަށް މި ޢިލްމު ތަރުބިޔަތު ކުއްޖާ ނުދޭ ވާހަކައެއް ނޫން. އެކަމު އެ ހިސާބުން ވެސް ކުއްޖާ ތަރުބިޔަތާ ތަޢުލީމުގެ އިހުމާލު ނުވާށޭ. އެކަމް ރަސްމީ ހިސާބަކަށް މި ފެށެނީ ހަގީގަތުގަ އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވާފަ މި އޮތީ އުމުރުން 7 އަހަރު ވާކަމަށް. އެހެންވީމަ 7 އަހަރުން ފެށިގެން އެ ކުއްޖާގެ ތަރުބިޔަތު އަޅުގަނޑުމެން ފަށަންޖެހޭ ހިސާބަކީ އެއީ. އެއީ އަދި ގޭގަ މަންމަޔާ ބައްޕަ ކަމުގަ ވިޔަސް، ސްކޫލް މަދަރުސާތަކުގަ މުދައްރިސުން ކަމުގަ ވިޔަސް މިކަމުގެ ޒިންމާ ނަންގަވަން ޖެހޭނެ. އިނގޭތޯ؟ އެހެންވީމަ މި އެ ހިސާބުން ފެށިގެން ހަމަ މި ނަމާދު ކުރުމާ، ރޯދަ ހިފުމާ، ރިވެތި އަދަބާ އަޚްލާޤު މި ޢަމަލު ކުރުމަށް ގެންގެން ޖެހޭނެ. ދެން އަޅުގަނޑަށް މި ކުރީގަ އަޅުގަނޑުމެން އުސްތާޒަކު އަޅުގަނޑުމެން މި ކައިރީގަ ވިދާޅުވެފައި ވާހަކައެއް މިއަދުވެސް ހަމަ އެ ވާހަކަ ހަނދާން އެބަހުރި. މި އަޅުގަނޑުމެންގެ އުސްތާޒެއް، މި ފަހަރެއްގަ ހަމަ އުސްތާޒް މި ލޯމެރަވެސް ހަމަ ކިޔަވާދެއްވި ބޭފުޅަކަށް ވެދާނެ. ދެން ކޮންމެހެން ނަން މިތާ ދަންނަވާކަށް. ވިދާޅުވި ތިމަންނަމެން ކުޑައިރު ތިމަންނަމެން މި ކިޔެވި ފޮތަކީ ދުރޫސުލް އަޚްލާޤޭ. އާދެ، އާދެ. އިނގޭތޯ؟ އާދެ. މާނަޔަކީ އެ މި މުޙައްމަދު ޖަމީލް ދީދީގެ އަޚްލާޤް ފޮތް. އެ ފޮތް ކިޔެވުމާ އެކީގަ އޭގަ ހުރި އަޚްލާޤީ ސިފަތައް ދަސްކޮށްދެއްވާ ހަމައެކަނި މަޢުލޫމާތަކެއް ދަސްކޮށްދިނީކީ ނޫނޭ. އޭގަ ހުރި އެ އަޚްލާޤުތައް ޢަމަލީ ގޮތުން ދަސްކޮށްވެސް އެދޭ. އެކަން އަޅުގަނޑު މިދެންނެވީ އެކަމެއް މިއަދު ނެތީ އަސްލުގަ. މި ކުދިންނަށް އެބަ ދެވޭ މަޢުލޫމާތަކެއް. އެކަމް އެ މަޢުލޫމާތުގެ މައްޗަށް ބިނާކޮށް ޢަމަލީ މި މަސައްކަތްތަކެއް ނުވަތަ އަޅުގަނޑުމެން ބުނާ، މި ބަހުރުވައިން ބުނާނެ ކަމުގަ ވާނަމަ، ތަރުބިޔަތެއް އަސްލުގަ ނުދެވޭތީ މި މައްސަލަ މިއަދު މި ދިމާވަނީ. އެހެންވީމަ އެކަން އަޅުގަނޑުމެން ކުރަން އެބަޖެހޭ. އޭރުން އަސްލުގަ ހަގީގަތުގަ ރަނގަޅު އަސަރު މިކަމުގެ ފެންނާނެ. އިނގޭތޯ؟ އެހެންވީމަ މި ޤުރުއާން ހިތްދަސްކުރުމަކީ ހަމަ ރަނގަޅު ކަމެއް. އަދި ހަމަ އެއާއެކީގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ ޙަދީޘްފުޅުތައް ވެސް ހިތުން ދަސްކުރުމަކީ ހަމަ ރަނގަޅު ކަމެއް. އެކަމް ފެށޭ ހިސާބަކީ މިއީ. އަޅުގަނޑުމެން މި މަރުޙަލާ ހަނދާން ނައްތާނުލަމާ ހިނގާށޭ. 7 އަހަރުން ފެށިގެން ދެން ކުއްޖާ ބޮޑުވެ ގްރޭޑް 10 ނިމުނީމަ ތިމަންނަ މިހާރު ވަރަށް އެބަ ބުނަމޭ ނަމާދު ކުރާށޭ، ނަމާދު ކުރާށޭ، ނަމާދު ކުރާށޭ. އެކަމު ހަގީގަތަށް ބަލާއިރުގަ ދެން އޮތީ އަޅުގަނޑު މައިންބަފައިންގެ ދުޢާ. ދެން އޮތީ އަޅުގަނޑު މައިންބަފައިންގެ ދުޢާ، ދަރިންނަށް ހެޔޮ ދުޢާ ކޮށްދެންވީ. ދަރިންނަށް ހެޔޮ ދުޢާ ކުރުން އިރާދަކުރެއްވިއްޔާ، ހެޔޮ ރަޙްމަތާއެކީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، އެ ހެޔޮ ނިޔަތުގަ އަޅުގަނޑުމެން ދަރިންނަށް ހެޔޮ ދުޢާ ކޮށްދޭ ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން އަޅުގަނޑުމެންނަށް އެ ދުޢާ އިޖާބަ ކޮށްދެއްވާ އިރާދަކުރެއްވިއްޔާ ދަރިންގެ އުޅުން ރަނގަޅު ކޮށްދޭނެ ކަމާ މެދު ޝައްކެއް ނުކުރަން. އެކަމް ދަންނަވަން ވާހަކައެއް، މި ކުޑައިރު މި ދެވޭ ތަރުބިޔަތަކީ މި ގަލުގަ ކަނޑާނެގުން ކަހަލަ ކަމެއް. އިނގޭތޯ؟ އާދެ، އާދެ. އެހެން ޢަރަބި ހަރުބަހެއްގަ މިވަނީ ތުއްތުއިރު ދެވޭ ތަރުބިޔަތަކީ ހިލާގަ ކަނޑާނެގުން ކަހަލަ ކަމެއް. އޭގެ މާނައަކީ އެ ފޮހެވިގެން ދާދޭ އުނދަގޫވާނެ. އެހެންވީމަ އުނގަންނާދިނުމާ ތަރުބިޔަތާ ތުއްތުއިރު ކުދިންނަށް މިކަންކަން ކޮށްދެވިއްޖެ ކަމުގަ ވެއްޖިއްޔާ، އިރާދަކުރެއްވިއްޔާ ބޮޑުވެގެން އަންނައިރު އަންނާނީ ރަނގަޅު ޖީލެއް ބިނާވެގެން. އުސްތާޒް ވާހަކަފުޅުގަ ވިދާޅުވި މި އަބަދުވެސް މި ތަޢުލީމީ ދާއިރާގެ ވާހަކަ ނޫނީ ކިޔަވައިދިނުމުގެ ވާހަކަ. އަޅުގަނޑު ހިތަށް އަރާ އެއްޗެއް ދަންނަވާލަން ބޭނުންވަނީ. މިސާލަކަށް، ފަހަރެއްގަ މިހާރުގެ ތަޢުލީމީ ނިޒާމް މި އޮންނަ ގޮތުން އަޅުގަނޑުމެން ރާއްޖޭގަ ވަރަށް ބައިވަރު މާއްދާތައް އެބަ ކިޔަވައިދޭން ޖެހޭ. އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެން ކޮންމެ ބެލެނިވެރިޔަކަސް ބޭނުންވޭ ތިމަންނަގެ ދަރިފުޅު އޯ ލެވެލް ނުވަތަ އޭ ލެވެލްގަ ރަނގަޅު ނަތީޖާއެއް ޙާޞިލް ކުރަން. އިނގޭތޯ؟ އެހެން ކަމަށް ވެފަ، އެކަންކަމަށް ހުރަސް އެޅިދާނެތޯއޭ ހިތަށް އެރި ހަމަ އުސްތާޒް ދަންނަވާލަން. މިސާލަކަށް، އަޅުގަނޑުމެން ކުއްޖެއްގެ ހިތުގަ ދީނަށް ލޯބި ޖައްސާ ޤުރުއާން ކިޔަވަން އާދަކޮށް، ދުޢާތަކާ އެއްޗެހި ކުއްޖާއަށް ދަސްކޮށްދީ، އެކަންކަން ކުރީމާ މިދެންނެވި ކަންތައްތަކަށް ހުރަހަކަށް ވެދާނެތޯއޭ؟ މި ފަހަރެއްގަ ތި ސުވާލު ކުރުމުން މި ކީއްވެގެން ބާއޭ ބެލުންތެރިން ވެސް ހިތަށް އަރާފާނެ. އާދެ. ދެއްތޯ؟ މާގިނަ މި ހަގީގަތަށް ބަލާއިރު އަޅުގަނޑު ވިސްނަން ޖެހޭ ކަމެއް. މީގަ މި އަޅުގަނޑުމެންގެ މި ޢިލްމުވެރިން އަޅުގަނޑުމެންނަށް ބުނެދީފަ އޮތް ހަގީގަތަކީ މި ހުޅަނގުގެ ފަލްސަފާގެ ތެރެއިން އެމީހުން ގެންގުޅޭ މައިގަނޑު ތިން އެއްޗެއް. އިސްލާމީ މުޖްތަމަޢެއް ހަލާކުކޮށްލަން ބޭނުމިއްޔާ މައިގަނޑު ތިން އަސާސެއް ގެންގުޅޭށޭ. އެއްކަމަކީ ތަޢުލީމީ ނިޒާމް ހަލާކުކޮށްލާށޭ. ތަޢުލީމީ ނިޒާމް ހަލާކުކޮށްލާށޭ. އެހެންވެގެން އަޅުގަނޑު އެ ވާހަކަ ނުދައްކާ މިކަމަށް ކަމަށް ސުވާލު ކުރެއްވީމަ، އަޅުގަނޑު މި ވާހަކަ. އެ ފުރަތަމަ ކަމަކީ ތަޢުލީމީ ނިޒާމް ހަލާކުކޮށްލާށޭ. ދެވަނަ ކަމަކީ އިސްލާމީ ޢާއިލާ ފުނޑުފުނޑުކޮށްލާށޭ. ޢާއިލީ ގުޅުން ނައްތާލާށޭ. ޢާއިލީ ގުޅުން ނައްތާލުމަށްޓަކާ ކުރެވެން ހުރިހާ ކަމެއް ކުރާށޭ. ތިންވަނަ ކަމަކީ މުޖްތަމަޢު ތެރޭގަ ތިބި ޞާލިޙުންގެ އަގު ވައްޓާލާށޭ. ސުބްޙާނަﷲ. އޭގެ ތެރޭގަ ހިމެނިގެންދާނެ ޢިލްމުވެރިންނާ، މުޖްތަމަޢު ތެރޭގަ ތިބި މި ގަދަރުވެރިންނާ، މުޖްތަމަޢު ތެރޭގަ ތިބި ސިޔާސީ މި މުފައްކިރުންނާ، މިހެން ގޮސް އަބުރުވެރިންނާ، އެހެމަ މި ތިން އަސާސަކީ އެމީހުންގެ ފޮތްތަކުގަ ލިޔެވި، މި ޒަމާނުއްސުރެން ފެށިގެން މި ތިން ކަމަށް އެމީހުން މަސައްކަތް ކުރަމުންދާ ތިން ކަމަށް. މުޖްތަމަޢެއް ނައްތާލުމަށްޓަކާ ބޭނުން ކުރާ މައިގަނޑު ތިން އަސާސަކީ މީ، ތަޢުލީމީ ނިޒާމް ނައްތާލުން، ނުވަތަ ތަޢުލީމީ ނިޒާމް ފުނޑުފުނޑުކޮށްލުން، އާއިލީ ގުޅުން ކަނޑާލުމަށްޓަކާ ކުރެވެންޖެހޭ ހުރިހާ މަސައްކަތެއް ކުރުން، މުޖްތަމަޢު ތިބި ޞާލިޙުންގެ އަގު ވައްޓާލުން. އެހެންވެގެން މި ވާހަކަ ވަރަށް މި ދެކެވެނީ. ދެން ސުވާލު ކުރީމަ އޭގެ ތަފްސީލަކަށް އެ ވާހަކަ މި ދެނީ. އެހެން މި ހަގީގަތަށް ބަލާއިރު ކުރެވޭނެ އިނގޭތޯ. ކުރެވޭނެ. އެއީ އަޅުގަނޑުމެންގެ މި އިސްލާމީ އުއްމަތުގެ ތާރީޚަށް އަޅުގަނޑުމެން ނަޒަރު ހިންގާލާއިރުގަ، އުމަވީ ދައުލަތް، ޢައްބާސީ ދައުލަތް، ޢުސްމާނީ ދައުލަތު، މި ތިން މި ޒަމާނުގެ ދެން މޭގެ އަދި އޭގެ އިތުރު ޚިލާފަތްތަކެއް އެބަހުރި. އެކަމަކު މި ތިން ޒަމާނުގެ ތެރޭގަ އަދި މީގެ ފަހުން މިއާ މި އިސްލާމީ މުޖްތަމަޢުތަކުގެ ތެރޭގަ ވެސް މި ހަގީގަތަށް ބަލާއިރުގަ ބައްލަވާ ކީރިތި ޤުރުއާން ހިތްދަސްވެފަ ހުރި މީހަކު މި ޢިލްމީ ގޮތުން ނާޤާބިލް މީހަކު ހުރިތޯ؟ ނޫން. މިސާލަކަށް ބަލަމާ ހިނގާ އިސްލާމީ ޤައުމުތަކުގަ މަޝްހޫރު ޑޮކްޓަރުންގެ ތެރޭގަ، އެބޭކަލުންގެ ތެރޭގަ މި ޤުރުއާން ހިތްދަސް މީހުން. މިސާލަކަށް އިބްނު ސީނާ، ޝާފިޢީގެފާނު، އިބްނު ރުޝްދު، މި ބޭކަލުންނަކީ ހަމައެކަނި ދީނީ ޢިލްމުވެރިންނެއް ނޫން. އެކަމަކު މި ބޭކަލުންނަކީ ވެސް އޭރުގެ ޒަމާނުއްސުރެން ފެށިގެން އެ ބޭކަލުންގެ ފަންނުގަ މަޝްހޫރު އަދި އޭގެ އިތުރުން މި ކީރިތި ޤުރުއާން ހިތްދަސް ބޭފުޅުން. ދެއްތޯ؟ އެހެންވީމަ ކީރިތި ޤުރުއާން ހިތްދަސްވުމަކީ އަދި މި ތަޢުލީމަށް މި ތަޢުލީމީ ނިޒާމުގަ ކުރިއަށްދާ ޤުރުއާން ހިތްދަސް ވާހަކައެއް ނޫން. އެ ޤުރުއާން ހިތްދަސް ކުރާ ވާހަކައެއް ނޫން. އަޅުގަނޑު މި ދަންނަވާލީ މިސާލަކަށް ވަރަށް ގިނަ މާއްދާތަކެއް އަޅުގަނޑުމެން ކިޔަވައިދެމުން އަންނަ އިރުގަ މި ދެންނެވި ގޮތަށް ދީނަށް ލޯބި ކުރުމަށްޓަކާ ނަމާދު ކުރުމާ، ޤުރުއާން ކިޔަވައިދިނުމާ، ދުޢާތައް ދަސްކޮށްދިނުމާ، މިކަންކަން ހުރަހަކަށް ވާނެތޯއޭ؟ ޝައްކެއް ނެތް ގޮތުގަ ތި ނާންނާނުންތޯ؟ ޝައްކެއް އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމެއް ނޫންތޯ؟ އެހެންނޫންތޯ؟ އެހެންވީމަ ޝާފިޢީގެފާނު ކީކޭ ވިދާޅުވަނީ؟ ޝާފިޢީގެފާނު ވިދާޅުވީ، العلم نور. ޢިލްމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ ނޫރެކޭ. ونور الله لا يهدى لعاص. ﷲ ފާފަކުރާ މީހަކަށް އެކަލާނގެ ޢިލްމެއް ނުދެއްވާނެ. އޭގެ ހެކި މި ޅެންބައިތުގެ ހެކި ކީރިތި ޤުރުއާނުގެ އެބައޮތޭ. ﷲ ވަޙީ ކުރައްވަނީ، فاتقوا الله ويعلمكم الله. ތަޤްވާވެރިވާށޭ. ތަޤްވާވެރިވާށޭ. ނަތީޖާއަކީ ކޮބާ؟ ﷲ އެމީހަކަށް ޢިލްމު ދެއްވާނެ ދެއްތޯ؟ އެހެން މާނައަކީ ކޮބާ؟ މާނައަކީ ކީރިތި ޤުރުއާން ގިނައިން ކިޔަވާށޭ. ކީރިތި ޤުރުއާން ގިނައިން ކިޔެވި ވަރަކަށް ހިތް އަލިވާނެ. މީ ޢިލްމުވެރިންގެ ތަޖުރިބާ. ހިތް އަލިވާނެ. ދެން ޝައްކެއް ނެތް ގޮތުގަ ހެނދުނާ ހަވީރުގެ ދުޢާއަކީ އޭނައަށް ﷲ ދެއްވާ ރައްކާތެރިކަމެއް. ޙަދީޘްތަކުން އަޅުގަނޑަށް ސާބިތުވޭ. އެހެންވީމަ، ކުދިންނަށް ލިބޭނެ އުފާވެރިކަމެއް މީ. ކުދިންނަށް ލިބޭނެ ހިތްހަމަޖެހުމެއް މީ. ހަގީގަތަށް ބަލާއިރުގަ ޢިލްމުވެރިންގެ ފޮތްތަކަށް އަޅުގަނޑު ބަލާލީމަ، އެބޭފުޅުން އޭރުގަ އިމްތިޙާނުތަކެއް ނޯންނާނެ ދެއްތޯ؟ އެހެންނަމަވެސް އެބޭފުޅުން ވިދާޅުވަނީ ތިމަންނަމެން މި ޢިލްމީ ޙަލަޤާތްތަކަށް ދިޔުމުގެ ކުރީގަ، ޙަލަޤާތްތަކުގަ މި ޢިލްމީ މަޖްލިސްތަކުގަ ތިމަންނަމެން މި ޢިލްމު އުނގެނުމަށްޓަކާ މި ޝޭހުން އަރިހަށް އުސްތާޒުން އަރިހަށް ދާއިރުގަ ފުރަތަމަ ކަމަކީ ތިމަންނަމެން ޤުރުއާނުން ބައެއް ކިޔާލީމަ، ތިމަންނަމެންނަށް މުދައްރިސުން ދައްކާ ވާހަކަ ފަހުމުވާ މި ވަރަށް ފަސޭހަ ކަމުގަ. އަދި ދެން ހަމަ އޮތީ ހަމަ މި ރާއްޖޭގެ އުސްތާޒު މަސައްކަތް ކުރައްވާ ދާއިރާ، ޢިލްމީ ދާއިރާތައް މި އިސްލާމް ދީން ޙިމާޔަތްކޮށް ރައްކާތެރިކުރުމަށްޓަކާ ދީނީ މަޢުލޫމާތު ފޯރުކޮށްދިނުމަށްޓަކާ ވަރަށް ގިނަ ދާއިރާތަކުގަ މަސައްކަތް ކުރައްވާ. އަޅުގަނޑުމެން ރާއްޖޭގަ މިހާރު މި އިސްލާމް ދީނަށް ކުރިމަތިވާ ގޮންޖެހުންތައް އަރައިގަތުމަށްޓަކާ އަޅުގަނޑުމެން ކުރާ މަސައްކަތެއް ގޮތުން މިކަހަލަ ޕްރޮގްރާމްތަކަށް މި ވާހަކަ ދައްކައިގެން މިއަށް ހައްލު ލިބޭނެ ކަމަށް އުސްތާޒު ގަބޫލުފުޅު ކުރައްވަންތޯ؟ މީ އެކަމުގެ އެއްބައި. އިނގޭތޯ؟ މީ އެކަމުގެ އެއްބައި. މީ ދެން މިއާ އެކުގަ ކުރަންޖެހޭ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ހުންނާނެ. އިނގޭތޯ؟ ދެން މީގަ މިއަށް ލިބޭނެ އަލިމަގަކީ ހަމަ ދިރާސާ ކުރުން. އެ ގިނަ އިސްލާމީ ގައުމުތަކުގެ ކަންކަމަށް ހައްލު މި ހޯދަނީ ދިރާސާ ކުރުމުގެ އަލީގަ. އެހެންވީމަ ދިރާސާ ކުރަން މި ރާއްޖޭގަ ވަރަށް މަދު ކަމެއް މިއަދު މި. ތަފާތު ދާއިރާތަކުގެ ދިރާސާ ކުރުން. އެއީ މި މުޖްތަމަޢު ރަނގަޅު ކުރުމަށްޓަކާ ކުރަންޖެހޭ މުހިއްމު އެއްކަން އެއީ ޢިލްމީ ދިރާސާތައް ކުރުން. ދެން ހަމަ އެއާއެކީގަ ދެން ރާއްޖޭގަ މިހާރަކަށް އައިސް ވަރަށް ގިނަ ޢިލްމީ މަހާސިންތާތައް ބޭއްވޭ އެބަ. އެކަމު އެ މަހާސިންތާތައް ބޭއްވި އެއަށް ޢަމަލީ ސިފައެއް އައުމަކީ އެއީ ކުރަންޖެހޭ ކަމެއް. ދުނިޔޭގެ ގިނަ ގައުމުތަކުގަ ކުރެވޭ ކަމެއް. އެއީ ކޮންމެސް ފެންވަރަކަށް އެކަމުގެ މި އެއްކޮށް ނުދިޔަ ކަމުގަ ވެސް، ޢަމަލު ނުކުރި ކަމުގަ ވެސް އޭގެ މި މަސައްކަތްތައް ކުރިއަށް ގެންދެވުން މީގަ ރަނގަޅު ގޮތަކީ. ދެން މީގަ މި ޢިލްމީ މަސައްކަތްތައް ޚާއްޞަކޮށް ދީނީ ކަންކަން އުނގަންނައިދިނުމަށްޓަކާ މި ތިއްބެވި ދީނީ ޢިލްމުވެރިން. އާދެ. ދީނީ ޢިލްމުވެރިންނަކީ ނަބީބޭކަލުންގެ ވާރުތަވެރިން. ދެއްތޯ؟ ނަބީބޭކަލުންގެ ވާރުތަވެރިން. އެހެންވީމަ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ޙަޟްރަތުން ސޮއެ ކުރަން ތިބި މީހުންނަކީ މީ ޢިލްމުވެރިން. ދެއްތޯ؟ އާދެ. އެހެންވީމަ، މި ރަސޫލާގެ ބަސްފުޅު ތެދުކަމަށް ޔަގީންކޮށް ވާހަކަ ދައްކަން ތިބި މީހުންނެކޭ. އެހެންވީމަ، މި ރީތި ނަމޫނާ ފެނުމަކީ ވަރަށް މުހިއްމު ކަމެއް މި އަޅުގަނޑުމެންގެ ތެރެއިން. އަޅުގަނޑުމެން ދީނީ ޢިލްމުވެރިންނަކީ އެއްބަނޑު އެއްބަފާ އެކަތިގަނޑަކަށް ވާންޖެހޭނެ ބައެއް ކަމުގަ. މީގަ ހުރެދާނެ ކަމެއް އަޅުގަނޑު ދަންނަވާނެ. އެއްކަމަކީ މި އަޅުގަނޑު ދެން މިކަމުގަ ތަފާތު ގައުމުތަކުގެ މީހުންނާ އެކުގަ، ބޭފުޅުންނާ އެކު އުޅެފަ ހުރީމަ، މީގެ އެއްކަމަކަށް ފާހަގަކުރެވެނީ ޢިލްމުވެރިންގެ މެދުގަ ހުރެދާނެ ދީނީ ޚިޔާލު ތަފާތުވުންތަކުގެ މައްސަލައެއް. އެކަމު މީ އަސްލަކަށް ބަލާގެން އަޅުގަނޑުމެން އެކަކު އަނެކަކު އަނގައިން ނުބުނެ ހިސާބަށް ދެވެން ވެއްޖިއްޔާ، މީ އަޅުގަނޑުމެންގެ ހުރި މައްސަލައެއް. ދީނުގެ މައްސަލައެއް ނޫން. އިނގޭތޯ؟ އެހެންވީމަ، ދީނީ ޚިޔާލު ތަފާތުވުންތަކީ އަޞްޙާބު ބޭކަލުންގެ ޒަމާނުއްސުރެން ފެށިގެން މި އޭގެ ފަހުން ތާބިޢީ ބޭކަލުން އަޅުގަނޑުމެންނަށްވުރެ މާ ޢިލްމީ ގޮތުން ކުރިއަރާން ތިބި ބޭކަލުންގެ މި ކަމެއް. އެކަމު އަޅުގަނޑު މަސައްކަތް ކުރަނީކީ މި އަޅުގަނޑުމެން އަމިއްލަ ކަމެއް ނުވަތަ އަޅުގަނޑުމެން އަމިއްލަ ނަފްސު ޕްރޮމޯޓް ކުރާކަށެއް ނޫން. އަޅުގަނޑު މަސައްކަތް މި ކުރަނީ އަޅުގަނޑުމެން ނަފްސު، އަމިއްލަ ނަފްސު ވިއްކާކަށެއް ނޫން. އަމިއްލަ ނަފްސު ކުރިއަރުވާކަށެއް ނޫން. އެހެން ވެއްޖެ ކަމުގަ ވެއްޖިއްޔާ ފަހަރެއްގަ ވެދާނެ އެއީ ރަނގަޅު ވިސްނުމެއް ކަމަށް. އިނގޭތޯ؟ އެކަމަކު އަޅުގަނޑު މަސައްކަތް ކުރަނީ ﷲގެ ދީން ކުރިއަރުވަން. އެހެން ވެއްޖެ ކަމުގަ ވެއްޖިއްޔާ އަޅުގަނޑު ގަބޫލު ކުރެވޭ ވާހަކަ، އަޅުގަނޑު ދަންނަވާ ވާހަކަޔަކީ އަޅުގަނޑުމެން އެކުގަ މަސައްކަތް ކުރެވެން ވާނެ. އެންމެން އެކީގަ މަސައްކަތް ކުރެވެން ވާނެ. ދީނީ ޚިޔާލު ތަފާތުވުންތަކަކީ މި އެއީ ޠަބީޢީ ގޮތުން ޝަރްޢީ މައްސަލަތައް އަޅުގަނޑުމެންނާ ހަމަ ވާރިދު ވެފަ ހުރި ގޮތުން އެކަމަކީ އެއީ އަޅުގަނޑުމެންނަށް ގެނެވޭނެ ޙައްލެއް ނޫން އެއީކީ. އިނގޭތޯ؟ އެކަމު އެ މިއަދު ހަމައެކަނި އުފެދިގެން އުޅޭ ކަމެއް ނޫން. ޢިލްމުވެރިންގެ މެދުގަ ޚިޔާލު ތަފާތުވުމަކީ ޒަމާނުއްސުރެން ފެށިގެން. އެހެންވީމަ ޢިލްމުވެރިން ވިދާޅުވަނީ މި نتعاون فيما اتفقنا عليه. އަހަރުމެން އެއްބަޔަކު އަނެއްބަޔަކާ އެއްބައިވަމުން ހިނގާށޭ، ދީނުގަ އިސްލާމީ ޝަރީޢަތުގަ އެއްބަސް ވެފަ ހުރި މައްސަލަތަކާ ބެހޭ ގޮތުން އެ އެއްބަސްވެގެން މީހުންނަށް އޭގެ މި އެކަން ވިސްނަދޭ ކުރިއަރުވަން. އަޅުގަނޑުމެން އެއްބަޔަކު އަނެއްބަޔަކަށް ޢުޛުރުވެރިވަމާ ހިނގާށޭ، އަޅުގަނޑުމެން އެއްބަޔަކަށް މާފު ކުރަމާ ހިނގާށޭ، އަޅުގަނޑުމެންގެ ތެރޭގަ އުފެދިގެން އުޅޭ ޚިޔާލު ތަފާތުވުންތަކާ ބެހޭ ގޮތުން. މީ ރަސޫލުގެ މަންހަޖަކީ، މީ ޢިލްމުވެރިންގެ މަންހަޖަކީ، މި އުޞޫލު އަޅުގަނޑުމެންގެ ތެރޭގަ ހިފަހައްޓަން. އިނގޭތޯ؟ އެހެންވީމަ ނަބީބޭކަލުންގެ ވާރުތަވެރިން އެބޭކަލުންނަކީ ނަމޫނާ ދައްކަވައިގެން، މީހުންގެ ލޯބި ހޯއްދަވައިގެން، މީހުންގެ މި ދީން ގަބޫލު ކުރުމުގަ ވެސް ފަސޭހަވެގެން ދާނެ ކަމަކަށް ވެގެން ދާނެ. ނަމޫނާ ދެއްކުން. ނަމޫނާ ދެއްކުން. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އަސްލު އެކަން ފުރިހަމަ ގޮތުގަ ކުރެވޭ ކަމުގަ ވާނަމަ ހަގީގަތުގަ ދީން މިއަށްވުރެން ފަސޭހަކަމާއެކީ މީހުން ގަބޫލު ކުރާނެ. އިނގޭތޯ؟ މިއަދު އެންމެ ނިކަމެތި މީހާ ވެސް އޭނަގެ ހުއްޖަތަކަށް މިއަންނަނީ ބަލާބަހަރަ އެއްކޭ ދެ މީހުން އެ ތަޅާފޮޅަނީއޭ. ދެން އަހަރުމެން ކިހިނެއްހޭ އެ މީހުން ދައްކާ ވާހަކަ ގަބޫލު ކުރާނީ؟ މީނުންތޯ މިއަދު މި އަޅުގަނޑުމެން ވިސްނޭ އެއްޗަކީ. ދެއްތޯ؟ އެކަމަކު އެހެނެއް ނުވާނުންތޯ އެ ޚިޔާލު ތަފާތުވުން، ދީނީ ޚިޔާލު ތަފާތުވުންތަކަކީ ނުވަތަ ޝަރްޢީ މައްސަލަތަކުގެ ޚިޔާލު ތަފާތުވުންތަކަކީ އެއީ އަޅުގަނޑު ކުރާނެ ކަމެއް ނޫނޭ. އެއީ މި އުސްތާޛް ޟާމިރަށް ކުރެވޭނެ ކަމެއް ނޫނޭ. އެއީ މި ޝަރްޢީ ދަލީލުތައް އައިސް ހުރި ގޮތަކުން އަޅުގަނޑަށް ވިސްނޭ ވިސްނުމެއް، ޟާމިރަށް ވިސްނޭ ވިސްނުމެއް. ވިސްނުމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަކި އެކި މީހުންނަށް އެކި ވަރަށް ދެއްވާ ކަމެއް. މީ އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭ ކަމެއް. ދަލީލުތައް އަޅުގަނޑަށް ވިސްނޭ ގޮތަކަށް އުސްތާޛް ޟާމިރަކަށް ނުވިސްނޭ. އުސްތާޛް ޟާމިރު ވިސްނާ ވިސްނުމަކުން އަޅުގަނޑަކަށް ނުވިސްނޭ. އެހެންތޯ ވާނީ؟ އެހެންވެ ދީނަކީ މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީން. އެކަލާނގެ ދީން ހިމާޔަތް ކުރުމަށްޓަކާ މަސައްކަތް ކުރުމަކީ ކޮންމެ ޢިލްމުވެރިއެއްގެ ވާޖިބެއް. އެކަމަކު މިދެންނެވި އުޞޫލު ނަބީބޭކަލުންގެ މަންހަޖަކީ ނަމޫނާ ދެއްކުން. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ ކިތަންމެ ޙަދީޘެއްގަ އަދި ޚުދު ކީރިތި ޤުރުއާނުގެ އެތައް އާޔަތެއްގަ އޮތީ އެކަން ބަޔާންކޮށްދެއްވާފަ ދެއްތޯ؟ އެހެންތަ އިބްރާހީމްގެފާނުގެ ނަމޫނާއެއް ބަލާ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ނަމޫނާއެއް ބައްލަވާ، ޚުދު ނަބީބޭކަލުންގެ ނަމޫނާއެއް، ނަބީބޭކަލުންގެ ޢަމަލުފުޅުތަކަށް ބަލާ. އެހެން ގޮންޖެހުންތައް ހުންނާނެ. އެކަމު މި ގޮންޖެހުންތަކުގަ އަޅުގަނޑުމެން އެކީ އެކުގަ މަސައްކަތް ކުރެވޭ ކަމުގަ ވެއްޖިއްޔާ މިކަން ކުރިއަށް ދާނެ. ދެން އަދި ހަމަ އެއް ވާހަކައެއް ދަންނަވާލާނަން. މީގަ ވަރަށް މުހިއްމު ކަމެއް މިކަމުގެ އަޅުގަނޑުމެން އެކީގަ މަސައްކަތް ކުރާ ކަމުގަ ވެއްޖިއްޔާ، އެއްކޮށް މަސައްކަތް ކުރާ ކަމުގަ ވެއްޖިއްޔާ، މިއަދަށް މިހާރަށްވުރެން ހަލުވިކަމާއެކީ މިދީން ކުރިއަށް ދާނެ. އެ ބަލާގަންނަން ފަސޭހަވާނެ، ނަމޫނާ އެކީގަ ދާނެ. އެއީ ދޮތަ މިދީން ކުރިއަރާގެން ދިޔަ ގޮތަކީ، އޭޝިޔާގެ ގިނަ ގައުމުތަކަކީ އެއްވެސް ލޭހޮރުމެއް ނެތި، އެއްވެސް ހަނގުރާމައެއް ނެތި، އެއްވެސް ބޮޑު ފުތޫޙާތެއް ނެތި، ހަމަ މި ވިޔަފާރިވެރިޔަކު ވަޑައިގެން، لا إله إلا الله محمد رسول الله صلى الله عليه وسلم ކަލިމަ ކިޔާށޭ ބުނި ހިސާބުން، މުޅި އޭޝިޔާ ގިނަ ގައުމުތަކެއް އެގޮތަށް އިސްލާމް ވެގެން ދިޔަ ގައުމުތަކެއް ނޫންތޯ؟ އެހެންނޫންތޯ؟ އެ މިދެންނެވި ނަމޫނާ އޮތީ ދައްކަވާފަ. އެކަން މިއަދު އަޅުގަނޑުމެންގެ މުޖްތަމަޢުން ގެއްލިގެން މިއުޅެނީ. ރީތި ނަމޫނާ މުޖްތަމަޢުން ބަލާގަންނަ ފަދަ މީހަކު އަޅުގަނޑުމެން ތެރެއިން ގެއްލިގެން މިއުޅެނީ. އެކަން އަޅުގަނޑުމެން ދައްކަން. އޭރުން އިސްލާމް ދީން ފުރިހަމަ. ފުރިހަމަކަމާއެކު ކުރިއަށްދާނެ. އާދެ، އަޅުގަނޑުމެން މި ޕްރޮގްރާމްގަ ވާހަކަ ދައްކަމުން މި އަންނަނީ ދިވެހިރާއްޖެ އިސްލާމްވި ދުވަހާ ގުޅިގެން ގެނެސްދޭ ޚާއްޞަ ކަވަރޭޖެއްގެ ތެރޭގަ. ދެން މި ކަވަރޭޖުގަ އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން މި އަންނަނީ އަޅުގަނޑުމެން ރާއްޖޭގަ މިއޮތް އިސްލާމް ދީން ޙިމާޔަތްކޮށް ރައްކާތެރި ކުރުމަށްޓަކާ ކުރަން ހުރި މަސައްކަތްތަކާ، އަދި އަޅުގަނޑުމެން ރާއްޖޭގަ މިއޮތް އިސްލާމް ދީނަށް އޮތް ގޮންޖެހުންތަކީ ކޮބައިކަމާ، މިކަންކަން ޙައްލު ކުރުމަށްޓަކާ މަސައްކަތް ކުރަންވީ ދާއިރާތަކާ ކުރަން ހުރި މަސައްކަތްތަކާ ބެހޭގޮތުން އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް މަޢުލޫމާތު ޙިއްޞާ ކުރަމުން މި އަންނަނީ. އެހެނަސް އަޅުގަނޑުމެން ޕްރޮގްރާމް ވެސް މިހާރު މިއޮތީ ނިންމާލުމަކާ ހަމައަށް އައިސް. ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވުމުގެ ކުރިން، ޕްރޮގްރާމް ބެއްލެވި ބޭފުޅުންނަށް ވަރަށް މުހިއްމު، ވަރަށް ބޭނުންތެރި މަޢުލޫމާތުތަކެއް ޙިއްޞާކޮށްދެއްވުމަށްޓަކާ ވަގުތުކޮޅެއް ހޯއްދަވައިގެން ވަޑައިގެން ދެއްވީތީވެ، އެސްއެސްޓީވީގެ ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާ ޝުކުރު ދަންނަވަން. އަދި ހަމައެއާއެކީގަ ދިވެހިރާއްޖެ އިސްލާމްވި ދުވަހުގެ ހެޔޮ ދުޢާ ތަހުނިޔާ އުސްތާޛަށާ ދިވެހި ލޮބުވެތި އެންމެހާ ރައްޔިތުންނަށް އަޅުގަނޑުމެން އެސްއެސްޓީވީގެ ފަރާތުން ރައްދުކުރަމުން އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމް ތިބޭފުޅުން ޝައުގުވެރިކަމާއެކީ ބެއްލެވީތީ ތިބޭފުޅުން ވަރަށް އިޚްލާޞްތެރިކަމާ ޝުކުރު ދަންނަވަން. އަޅުގަނޑު އިންޝާﷲ އަޅުގަނޑުމެން އަންނަ އަހަރުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ހެޔޮ ތައުފީޤާ މިންވަރުފުޅާއެކީގަ ދިވެހިރާއްޖެ އިސްލާމްވި ދުވަހުގެ މުނާސަބަތުގަ އަޅުގަނޑުމެން މިކަހަލަ ސިލްސިލާ ކޮންމެސް ވަރެއްގެ ޕްރޮގްރާމްތަކެއް ނުވަތަ ކޮންމެސް ވަރެއްގެ މަޢުލޫމާތުކޮޅެއް ތިބޭފުޅުންނާ ޙިއްޞާ ކުރުމުގެ ހެޔޮ ތައުފީޤަށް އަޅުގަނޑުމެން އެދެމުން އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.